ก๋านอุปสมบท มีก๋านเป๊กตุ๊เจ้า หลวงลุงเปิ้นก็จะต้องไปนั่งหัตถบาส ฮู้สึกว่าจะเป๊กตุ๊เถิงสี่ต๋นอี้ก้า วันนี้ได้ยินว่าเปิ้นโทรมาหาอาตมา ว่า เปิ้นโทรมาหาในกี่โมงครับ ประมาณเตี้ยงเกิ่งอี้เต๊อะ เตี้ยงเกิ่งเกือบบ่ายโมงละ จะบ่ายโมงลอมปอมมาอี้เต๊อะ ก็ว่า เออ ว่าดีว่าแต่ขอแตนแหมกำเนาะ เพราะว่าวันนี้เปิ้นมาเป๊กตุ๊ตี้นี่สี่ต๋น ขอแตนแหมกำเนาะ เป๋นคนยากกับน้ำมนต์มาจริงๆ อะ อาตมาภาพก็เลยได้มาอู้มาจ๋า มาตกมาแตนเปิ้น วันนี้ ก็ปะกั๋นแถมแล้วเน่อ ตะคืนก็ปะกั๋น 3 ชั่วโมง ตะคืนนี้ปะกั๋น 3 ชั่วโมงเกิ่งก่าตะคืนเนาะ ตี้คลื่นเฮานี่นะ แล้วก็อาตมาไปต่อตี้ 104 แถมประมาณชั่วโมงเกิ่งอี้เต๊อะ บ่เถิง 3 ชั่วโมงดี ประมาณชั่วโมงเกิ่ง แล้วก็วันนี้ก็มาแถม มาแตนเปิ้นแถมวันนี้ วันพูกก็เป๋นรายก๋านอาตมาภาพเนี่ย วางนี้จะได้มาปะกั๋นเจือนะเจเจ วางนี้ได้หันหน้ากั๋นเจือนะ บ่ง่อมมาก้า เมื่อใดก็ง่อม เมื่อใดก็ง่อมนะ เจเจได้หันหน้ากั๋นเจือหน้อยก้าวันวางเนี่ย ได้หันเจือก้า ได้ลงข้อความหื้อ รายก๋านนี้ก็ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพเกล้ากระผม สามเณรรัก ป่านโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน รายก๋านสารธรรมยามแลงนี้ ก็มาปะกั๋นตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ วันนี้นี่ได้ข่าวว่าเปิ้นไปบ้านโยมปี้พิสมัย วันนี้นะ ท่านพระครูสมุห์ อาจารย์พระครูสมุห์ วิสุวัฒน์ วันนี้เปิ้นไปตี้บ้านปี้พิสมัย คงจะมาละก้าม เดี๋ยวนี้คงจะปิ๊กมาละ เปิ้นจะมีก๋านรดน้ำดำหัว แล้วก็มีเณรตะวัน มีตุ๊ปี้หนุ่มเนาะ ดำหัวปี้อะครับ เออ ปี้ดำหัว ท่านอาจารย์วิสุวัฒน์ วันนี้ แล้วก็ได้ยินว่าตางวัดฝายหินยกคาราวานนะ น้องเณร พระเณรเถรน้อย เออ พระเณรเถรน้อยก็ไป วันนี้ ท่านอาจารย์ท่านมหาสมชาติ ชาตะปัญโญ ก็ไป วันนี้นะ แล้วก็บ่ฮู้ว่าหลวงป้อนิพนธ์ หลวงป้อนิพนธ์จะไปก่อวันนี้ วันนี้เปิ้นก็คงจะเรียบร้อยละ เพราะเปิ้นมีก๋านถวายเพล มีก๋านรดน้ำดำหัว สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมของหลวงป้อสุจิตตานุรักษ์ ท่านอาจารย์เจริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมของหลวงป้อวาปีวรมณิต แล้วก็ท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม วัดบุปผาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุสีปอนเงิน ตี้เปิ้นฮับสัญญาณในช่วงแลงนี้ ช่วงบ่ายช่วงแลงนี้ ตั้งแต่ 3 โมงเถิง 5 โมงแลงนี่นะ ตะคืนนี้ก็ขออนุโมทนากับญาติโยมตี้โทรหากั๋น โอ้ จ้าละหว่อนเนาะ ตะคืนนี้ พ่องก็โทรมาถามน้ำมนต์ น้ำมนต์นะ บ่ใจ้วันอาตมา อาตมาจะบ่เจริญพุทธมนต์เน่อ ถ้าบ่ใจ้วันของอาตมาจริงๆ นะ อาตมาจะบ่เจริญพุทธมนต์ ต้องวันพูกเท่านั้นเนาะ วันพูกเนี่ย วันอังคารเท่านั้นตี้อาตมาจะเจริญพุทธมนต์เนาะ สำหรับท่านตี้หมายมั่นปั้นมือจะเอาน้ำมนต์ก็ต้องวันอังคารเท่านั้น ถ้าวันศุกร์ก็คือหลวงป้อสุจิตตานุรักษ์ ถ้าเป๋นวันศุกร์ ถ้าเป๋นวันอังคารก็ของอาตมาภาพ ศรัทธาญาติโยมเข้าใจ๋เน่อ ถ้าบางทีอย่างก๋างค่ำก๋างคืนอาตมาภาพก็มาตกมาแตนเปิ้นเยียะ พออาตมามาแตนเปิ้น อาตมาก็ไม่ได้เจริญพุทธมนต์นะ อันนี้ก็ศรัทธาญาติโยมก็เข้าใจ๋กั๋นเนาะ มาปะกั๋นวันนี้ เป๋นวันจั๋นทร์ตี้ 25 เมษายน พุทธศักราช 2565 เดือน 7 เหนือ เดือน 5 ใต้ แหมมานี่ 9 ค่ำ แหมมานี่ 9 ค่ำ แถม 5 วัน เดือนเมษายนก็จะเสี้ยงแล้ว สุมาเน่อ แถม 5 วันเดือนเมษายนก็จะเสี้ยงแล้ว เนี่ย ศรัทธาญาติโยม มันเผลอเวลากำเดียว แหะ ฮะ เดือนเมษาก็จะเสี้ยงละ เดือน 7 ก็จะเสี้ยงละ เมื่อเดือน 7 เสี้ยงแล้วก็จะเป๋นเดือน 8 ละ เนี่ย เดือน 8 เหนือนะ แต่เป๋นเดือน 6 ใต้ เดือน 8 เหนือ แต่เป๋นเดือน 6 ใต้ จะเข้ามาละ วันอาทิตย์ตี้จะเถิงนี้ วันอาทิตย์ตี้จะเถิงนี้ก็เป๋นว่าเดือน 8 ออก 1 ค่ำ หรือว่าเดือน 6 ใต้ออก 1 ค่ำ เนี่ย นี้ก็เป๋นเดือน 7 อยู่ 9 ค่ำ เดือน 7 นี่เสียหยัง เสียเสาร์กับพฤหัส ศรัทธาญาติโยมก็เหลือแหมสัปดาห์เดียวอะ เดือน 7 นี่จะเสี้ยงละ วันเวลาเฮาก็แป๊บเดียว แป๊บเดียว ช่วงนี้ก็ประเพณีต่างๆ ประเพณีต่างๆ เปิ้นก็บ่ได้จัดออกใบนิมนต์หยัง แต่ว่าส่วนมากจะเป๋นประเพณีภายใน อย่างเช่นว่าสรงน้ำพระธาตุกา สรงน้ำกู่กา นี่นะ ประเพณีสรงน้ำพระธาตุ สรงน้ำพระบดพระบาท สรงน้ำพระ สรงน้ำกู่ครูบาอาจ๋ารย์ ก็มีกั๋นช่วงเดือน 7 เดือน 8 ไปจ๋นเถิงเดือน 10 ไปจ๋นเถิงเดือน 9 ดับ ต๋ามกู้ปี๋มานะ อย่างวัดวังสะแกง หรือว่าวัดหนองสลิงนี่เปิ้นก็จะ ปุณณะปี๋ใดมีอธิกมาสเดือน 10 สองเตื้อ เปิ้นจะจัดหื้อเตื้อง เปิ้นก็จัดไปปี๋แล้วละ ตังหนองสลิง แล้วก็วังสะแกง อันนี้เปิ้นจะรอว่าปี๋ไหนตี้เป๋นอธิกมาส เดือน 10 สองเตื้อเปิ้นจะจัด แต่ส่วนทั่วไป ญาติผมก็อยู่วังสะแกงหั้นนะครับ ญาติผมเป๋นแม่ค้าขายก๋วยเตี๋ยว เปิ้นก็จะจัดกั๋นในภายใน ส่วนมากจะจัดกั๋นภายใน ศรัทธาญาติโยม บ่ได้ออกนิมนต์ตุ๊เจ้าอะหยังนักหนา เพราะว่าหยัง สถานการณ์มันไม่น่าไว้ใจ๋ ก็คือหยัง เฮาก็ฮู้กั๋นอยู่ ก็คือโควิดนั่นนะ วิดตั้งยั่ง ตั้งยั่ง สถานการณ์โควิดนั่นนะ วิดตั้งยั่ง ตั้งยั่ง วิดอะหยัง วิดรายได้ของศรัทธาญาติโยม วิดเสียเวลา กันเป๋นแล้วก็ต้องกักตั๋วนะ เปิ้นว่าโควิด มันวิด วิดตึงรายได้ วิดตึงเวลาของศรัทธาญาติโยม เนี่ยหยังมันเถิงวิดต้านอาจ๋ารย์ ก็มันวิดก่ะ ถ้าใผเป๋นแล้วต้องกักตั๋ว 7 วันพ่อง 10 วันพ่อง เยียะ ก๋านเป๋นมาแล้ว บ่กักตั๋วก็เปิ้นก็ว่า บ่จ้วยเหลือสังคม บ่เอื้อเฟื้อต่อสังคม ตั๋วเป๋นแล้วเอาโรคไปแปด เดือดร้อนกั๋นแถมละ ฉะนั้น ถ้าว่าเป๋นกลุ่มเสี่ยง บ่าเดี่ยวนี้ฮู้สึกว่า เป๋นไข้เป๋นเมื่อยหน้อย เขาตึงหมายเอาแล้วลอ แม่นอะกะนั้น บ่าเดี่ยวนี้นะ เพียงเป๋นไข้เอะเฮะเอะเฮะหน้อยนะ เขาตึงว่าแม่นนะ จะว่า เมื่อยธรรมดา มันตึงว่ากั๋นละ ขอแนะ เอะเฮะ เอะเฮะ หั้น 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 มันตึงต๋าผ่อกั๋นละ มกบ่าลั่น บ่าลั่นละ ผ่อละ แม่นอะกะนั้น บ่าเดี่ยวนี้ถ้าเป๋นหวัดหน้อย สุมาเน่อ หูบขี้มูกฟีดๆ หน้อย เขาตึงหมายม่อนป้อนมืออะ หั้น แม่นอะกะนั้น เอามาใก้เฮาเน่อ เยียะ อาตมาว่าโรคโควิดนี่มัน อย่างตี้อาตมาอู้มาว่า มันยิ่งใหญ่กว่าโรคตังหลายตี้เฮาเกยประสบพบมา เอาว่าโรคชา เมื่อก่อนนี่กั๋วกั๋นโรคชา บ่ใจ้โรคชา โรคซาร์ เฮ้อ เปิ้นฮ้องว่าโรคซาร์ บ่ใจ้โรคชานะ โรคซาร์ 2545 46 นี่โรคซาร์ระบาด เป๋นไข้หวัดนะ เป๋นไข้หวัดชนิดนึ่ง แต่ว่ามันบ่มาตางเฮา ก็บ่ได้ป้องกั๋นอะหยังนักหนา โรคซาร์ แต่ก็กั๋วๆ กั๋นไว้เน่อ เยียะ โรคชนิดนี้นะ ถ้าเข้ามาสู่ก็ต๋าย ต่อมาก็เป๋นไข้หวัดนก จากซาร์บ่ตันหายเตื้อนะ โรคซาร์บ่ตันหายเตื้อ ไข้หวัดนกมาแถมแล้ว ในปี๋ 2546 47 โอ้ ศรัทธาญาติโยม ไก่เกย เอาไก่ฝังกั๋นนี่ ไก่เป๋นๆ นี่นะ ไก่เป๋นๆ เนี่ย อาตมาน้ำต๋าตก ก็ย้อนไก่นะ ตั้งอั้นอาตมาบ่เอาไก่เข้ามาวัดแถมซ้ำปอสอง เนี่ย เปิ้นเลี้ยงไก่ในวัดนะ เปิ้นเอามาป่อย เปิ้นเอามาป่อยก็บ่จ้างเนี่ย ได้ก็สงเคราะห์มันเลี้ยงมัน มีอะ ไข้หวัดนกมา เปิ้นประกาศหื้อยับไก่ไว้หื้อหมด เปิ้นจะมาเอา ใผบ่ยับไว้ หรือว่าขังไว้ เปิ้นจะยับเฮา จ๋ำเป๋นได้ยับไก่ ตั๋วน้อยตั๋วนิด ขากุด ไก่ขากุดขาด้วน จ๋ำเป๋นได้เอา แม้แต่ไก่ต๋าบอดผากนึ่ง ก็จ๋ำเป๋นได้ยับ เปิ้นขนาบเฮา ยับตวยก็อินดู เปิ้นยับ เปิ้นเอาขังไว้ วันพูกเปิ้นเอากระสอบมาใส่ ศรัทธาญาติโยม โอ้ย ลูกเล็กเด็กแดง ไปหมด ไข้หวัดนกเหื้อไก่ไปฝัง 2547 มีอะ เอาไก่เอาหยังไปฝังกั๋น ปลาเหี้ยวไก่ยังมีอยู่นะ ตี้บ้านอาตมาเนี่ย บนแพะปู๊น เป๋นปลาเหี้ยวไก่ เขาเอาไก่ไปฝังตี้หั้น สะพ่องก็ต้อนเข้าอันสวนลำไย แป๋งต๊อมไว้ ต้อนเข้าอันนี้ของแฮ ใผไปมายุ่ง เนี่ยใด เปิ้นไปแล้วก็บุบแจ้ตู้เย็นไว้ บุบแจ้ตู้เย็นไว้ ศรัทธาญาติโยม โอ้ ในปี๋นั้นไก่เขียม 2547 นี่ ปู่ย่าบ่ได้กิ๋นไก่ เลี้ยงปู่ย่าบ่ได้ บ่มีไก่ เลี้ยงปู่ย่า ปอไปฝังเนี่ยหมด ไก่จะขานย่ำมีอะ ศรัทธาญาติโยมว่า เอา อู้เถิงปี๋นั้น มันรุนแรงนะ ไข้ซาร์ส ไข้หวัดนก บ่หื้อใผได้จับได้ต้อง นกบ่ได้ก็เอายาเบื่อหื้อกิ๋น นกบินพื้อๆ เอายาเบื่อเข้าผือ ต๋ายไปเป๋นเบื่อเป๋นเบื่อ เอ็นดูนก นกนะ เป็ดนะ ไก่นะ ห่านนะ ไอ้ฟาร์มนกกระทาตี้เปิ้นเอาไข่มันนั่นนะ ฟาร์มนกกระทาตี้เปิ้นเอาไข่มันขาย ไข่หน่วยน้อยๆ น่ะ มีอะ เจ้ามันเอายาเบื่อหื้อกิ๋น ต๋ายเป๋นเบอะเป๋นเบอ ต๋ายก๋องเหีย ศรัทธาญาติโยมว่า ปุ๊ดตื่น หมู่ตี้อยู่ฟาร์มไก่ไข่ก็หื้อเปิ้นมาเอา คนมาเอาก็ไร้ความปราณีอะ ค้อนหัวแปะน้อยอะอัน เอาตอกหัวมัน ต๋าย ต๋ายแล้วก็เอาไป ถ้าบ่เอาไปก็จะฝัง หมอตี้มักไก่ก็ไปแต๊ก็ปะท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 ะ อันเนี้ยย้อนยุคไป โรคภัยไข้เจ็บนี่ เนี่ย คนอู้ไปเอาไปเปิ้นไง เอาไปเอา ในต๋อนนั้นก็ โอ้ ศรัทธาญาติโยม มันเป๋นระบาดกับสัตว์ เปิ้นฮ้องว่าไข้หวัดนก แล้วก็มาหาไข้หวัด 2009 อันนี้เกิดขึ้นกับคนเลย เกิดขึ้นกับคน ก่อนน้องๆ โควิดอะ น้องๆ โควิดเหมือนกั๋น ถ้าอู้เถิงว่าไข้หวัด 2009 นี่นะ มันเป๋นน้องโควิด หลานโควิดอี้เต๊อะ บ่ใจ้น้องอะ หลาน ไปไหนก็ใส่แมสเหมือนกั๋นนั่นนะ มีแมสอย่างเงี้ย ประมาณ 2505 2500 เต้าใด 49 เถิง 51 52 นี่กะ มันก็อยู่เมินเหมือนกั๋นนะ โรคไอ้ไข้หวัด 2009 นี่นะ เป๋นหยังก็แหะใส่กั๋นนั่นน่ะ ไอหน้อยก็แหะใส่กั๋น ไข้หวัด 2009 เนาะ เปิ้นก็มีก๋านกักตั๋ว เปิ้นบ่ใจ้กักตั๋วอย่างอี้ ใผฮู้ตั๋วก็กักตั๋วเอา บ่ได้บังคับขับจ๋ำกั๋น ใผฮู้ตั๋วก็กักตั๋วเอา ไข้หวัด 2009 นี่นะ ฮู้ตั๋วก็กักตั๋ว ใผบ่กักตั๋วก็ใส่แมสอยู่ตลอดเวลา ห้ามละแมส ห้ามละหน้ากาก มาจ๋นเถิงไข้หวัดตี้เกิดขึ้นกับคนก็คือไข้หวัด 2009 แล้วก็มาโรคตี้เกิดขึ้นกับหมู โรคหูดับ หรือว่าโรคโคคัสซูอิด ตี้เฮาฮู้กั๋น ใผกิ๋นลู่ดิบ กิ๋นลาบดิบ ลาบหมูนี่นะ อ้าว หูดับ หูบ่ได้ยินหยังสักอย่าง ในต๋อนนั้น คนตี้มักลาบหมูก็เดือดร้อน เพราะบ่ได้กิ๋น เดือดร้อน มันจะมาเยียะหยังนี่ โรคนี่ แล้วก็เป๋นเมินเหมือนนะ คล้ายๆ โควิดนี่เหมือนกั๋นนะ เรื้อรังคล้ายๆ โควิดนี่เหมือนกั๋น โรคตี้เกิดขึ้นกับหมู ศรัทธาญาติโยม เถิงบ่าเดี่ยวก็ยังบ่หายแต๊ๆ นะ วันนั้นตางหมู่บ้านใก้ๆ อาตมาก็ต๋ายคน วันนั้นตี้หมู่บ้านใก้ๆ อาตมาก็ต๋ายคน บ้านอะหยัง บ่บอกบ้านเปิ้น วันนั้นตางหมู่บ้านใก้ๆ อาตมาก็ต๋ายคนเนี่ยนะ เพราะว่าหยัง ก็วันปี๋ใหม่นะกะ ปี๋ใหม่ก็มีหยัง ก็ลู่นะกะ ลู่เมื่อแมะนะกะ ศรัทธาญาติโยมว่า กิ๋นแล้วหูคิง งูง่างงูงับ ต๋าย ฮะ แสดงว่า มันก็บ่หายแต๊เตื้อ โรคหูดับ หรือว่าโรคโคคัตสุอิต มาจ๋นเถิงเนี่ย โควิด พอโควิดเข้ามา 2563 เอาละกำนั้น โรคโควิด มันเล่นจึ่งอยู่อะ ศรัทธาญาติโยมว่า มันเล่นจึ่งอยู่ มันเล่นบ่ไปตางใด มันเล่นจึ่งอยู่ในเมืองไทยเฮาเนี่ย มันบ่ยอมขยับเขยื้อนเคลื่อนย้าย เฮาก็ว่าบ้านเปิ้นเป๋น บ้านเฮานี่ บ่มีใผเป๋น แต่ก็ป้องกั๋น เปิ้นก็บอกหื้อไปฉีดวัคซีนเหียเน่อ ไปฉีดวัคซีนเหีย ไปฉีดวัคซีน อย่างบ่ได้ก็สองเข็ม อย่างคนตี้คักหน้อย บ่กั๋วเนาะ ก็สามเข็ม สี่เข็ม ไปเต๊อะ เยียะ อาตมาก็ตันได้อยู่สามเข็ม อาตมาก็ตันได้สามเข็ม เปิ้นหื้อไปฉีด เฮาก็ไปฉีด เฮาก็บ่ฝืนเปิ้นนะ บางคนก็บอกว่า โอ้ ฉีดยานี่ มันจั้งต๋ายนะ บางคนก็ว่า ถ้าไปฉีดวัคซีนนี่ บางคนก้นเลย ต๋ายเลยเนี่ย บางคนก็กั๋ว บ่กล้าไปฉีด บางคนเปิ้นหังว่าอั้นเนาะ ก็ฉีดเลย ก็จักเข็มออกต๋ายก็มี บางคนก็ต๋าย เฮาไปฉีดวัคซีน บางคนก็เป๋นโรคมือชาตี๋นชา ต๋าย เป๋นอะหยัง ว่ากั๋นไป ว่ากั๋นไปว่า คนใดไปฉีดวัคซีนเนี่ยมันจะมีอันตราย บางคนก็บอกบ่อันตราย เฮาไปฉีดบ่เป๋นหยัง เยียะ มันก็ว่า มีกำว่ากั๋นหลายปากหลายคอ บางคนก็กั๋ว บ่กล้าไปฉีด ทีแรกอาตมาก็ว่าบ่ไปฉีด คนนึ่งก็ว่าอย่างนึ่ง คนนึ่งก็ว่าอย่างนึ่ง บ่ไปฉีดนี่ เวลาเป๋นมานี่นะ มันจะยุ่งนะ อย่างอั้นอย่างอี้ เปิ้นบ่หื้อเดินตางไก๋นะ อย่างอั้นอย่างอี้ บางคนก็ว่ากั๋นไปสารพัด เฮาก็เลยไปฉีดเหีย อ่ะ ฉีดเข็มแรก เขาว่าระวังเน่อ เข็มแรกนี่เหน็ดนะ มันเป๋นอันอะหยังก็ มันเป๋นอะหยังก็น่ะ พระครูเปิ้นแปลง พระครูเปิ้นแปลงว่าก็ อาตมาก็จ๋ำบ่ได้ละ ยานั่นนะ ไอ้วัคซีนตั๋วนั้นน่ะ มันมีแอสตร้า มีอะหยังก็ ไฟเซอร์ มีอะหยังหั้นนะ อาตมาก็จ๋ำบ่ได้ อาตมาก็ฉีดเข็มแรก ฉีดเข็มแรกก็ง่วงแต๊ก่ะ ศรัทธาญาติโยม ง่วง นอนวันค่ำ เข็มตี้สองนี่บ่เป๋นหยัง เข็มตี้สามก็บ่เป๋นหยัง อาต มาก็ฉีดนะ บางคนก็บอกว่า โอ้ ระวังเน่อ เข็มแรกบ่เป๋นหยัง ระวังเข็มสอง เข็มสองบ่เป๋นหยัง ระวังเข็มสาม บางคนฉีดเข็มสี่ เข็มห้า เนี่ย ก็แล้วแต่ภูมิต้านทานของใผของมัน ภูมิต้านทานของใผของมันนะ อันนี้เฮาอู้เถิงขี้เก่าขี้หลังมาว่า โรคภัยไข้เจ็บนี่มันจึงอยู่ในประเทศไทยเฮาเนี่ย โดยเฉพาะเมืองเหนือล้านนาเฮานี่ อาตมาสวดมนต์สืบจะต๋าตั้งแต่ 63 มา ศรัทธาญาติโยมว่า อาตมาสวดมนต์มาเป๋นสืบโหราจะต๋า ตั้งแต่ 63 เป๋นต้นมาเนี่ย ถามว่ามันดีขึ้นก่อ มันก็เป๋นขวัญก๋ำลังใจ๋หื้อศรัทธาญาติโยม แต่เฮามาดูหน้าเสื่อก็มันก็บ่ไปตางใด มันก็บ่ไปตางใด มันก็จึงอยู่ ก็เถิงเทศกาลมาก็เอาละ มันตึงมีคนป่วย โดยเฉพาะปี๋ใหม่ตี้ผ่านมาก็ป่วยกั๋นหลายคน เอาเข้าแวดหัวแวดหางละกำนั้น ดาราก็ต๋ายไป ดารานักร้องก็ต๋ายกั๋นโละๆ เพราะโดนโควิดชนิดนั้นเข้าไป อย่างลุงแสงสุรี รุ่งโรจน์ ลุงแสงสุรี รุ่งโรจน์ก็โดนโควิดต๋าย โควิดชนิดนั้นต๋ายเลยก็ต้องเผาเลยทันที แต่ว่าโควิดสายใหม่นี่ สายพันธุ์ใหม่นี่ มันบ่ร้ายแรง แต่มันติดง่ายแต๊เมาะ คนเป๋นมาใก้น้อยก็ติดอะ คนเป๋นมาใก้น้อยก็ติดอะ แล้วก็ติดกั๋นเป๋นเบื่อ ศรัทธาญาติโยมว่า บุคคลนึ่งลง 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 แต่มันบ่ต๋ายนะ แต่มันเสียเวลา อย่างตี้อาตมาว่าตะเกียะ ไปข้างต้น เดี๋ยวก็มันต้องกักตั๋ว เพราะมันกักตั๋วมันก็เสียเวลาละ บ่าเดี่ยวนี้เปิ้นว่ากักตั๋ว 5 วัน ก็ 5 วันมันก็เสียเวลาไปละ มันก็เสียเวลาไป 5 วัน 7 วันมันก็เสียไป 7 วัน 10 วันมันก็เสียเวลาไป 10 วัน บ่าเดี่ยวเนี่ย โอ้ อาตมาตึงว่าซื่อๆ ว่าน่ากลัวขนาด ศรัทธาญาติโยม ปี๋นี้อะหยังเป๋นเยียะอี้ล้ำเหลือ แล้วเมื่อใดมันจะสว่างหายไม้แควนอาจ๋ารย์ อันนี้ถ้าญาติโยมจะถามเรื่องนี้เนี่ย อาตมาก็หื้อคำตอบบ่ได้ อาตมาก็หื้อคำตอบใผบ่ได้สักคนนะ ว่ามันจะหายวันนี้วันพูก เฮาไปว่าได้ไง ขนาดหมอยังบ่รับรองอะ ขนาดหมอยังบ่รับรองว่ามันหาย มันมี เข้าก็เลยบอกว่า เอ้า หมู่เฮาต้องสู้กับมัน ต้องอยู่กับมันหื้อได้ เนี่ยดู แสดงว่ามันบ่ยอมไปตางใดอะ ศรัทธาญาติโยม ต้องระวังละ ระวังตั๋วใผตั๋วมันนะ อาตมาว่า เอาศีลธรรมกรรมฐานนั่นนะ ถ้าใผนั่งภาวนา หมั่นภาวนาพุทโธธัมโมอยู่ตลอดเวลานี่ อาตมาว่ามันก็บ่ใก้คนนั้นนะ แต่ถ้าศรัทธาเฮา ข้อสำคัญว่าสติจะไปแตก ถ้าเฮาสติเฮาแตก เฮากั๋ว กั๋วอยู่หั้นนะ มันตึงมาเนี่ย เอียะ มันก็จะบั่นทอนจิตใจ๋เฮาไปตวย ถ้าเฮา หมู่เฮามาตั้งกั๋น เอ้า มันจะมาหรือมานั่งกรรมฐานกั๋น เมื่อค่ำเมื่อคืนนั่งภาวนากั๋น มีเวลาเต้าใดก็ได้ พุทโธ พุทโธหั้น อาตมาว่าคน ญาติโยมก็คงจะดีกว่า ดีกว่าตี้เฮาจะมากั๋ว เพราะเฮากั๋วกั๋นมากี่ปี๋ละ เมื่อใดก็กั๋ว เมื่อใดมันจะหาย เมื่อใดมันจะหาย เฮาก็ไหว้หอนวอนตุ๊ก ไหว้หอนวอนตุ๊กว่าเมื่อใดมันจะหาย เมื่อใดมันจะหาย เอา ข้า ท่านอาจ๋ารย์ขอน้ำมนต์ เอาไล่โควิดน่ะ ก็อาตมาทำคนเดียวอะ ศรัทธาญาติโยมว่า น้ำมนต์ต๋าสิงห์นะ อาตมาทำคนเดียวเนี่ย ศรัทธาญาติโยม ก็เป๋นแค่ขวัญก๋ำลังใจ๋ญาติโยมนั่นนะ แค่เป๋นขวัญก๋ำลังใจ๋หื้อญาติโยมเขามีใจ๋ดีใจ๋บานตี้ได้น้ำมนต์นั่นนะ อาตมาก็จ้วยได้แต่เอี้ย ศรัทธาญาติ โอ้ย อย่างใดอะ ท่านอาจ๋ารย์เนี่ย แต่ละปี๋เนี่ย คนศรัทธาญาติโยมก็มันจะโทรหาอาตมากั๋นจ้าละวัน เรื่องของโควิด อาตมาก็หื้อแนะนำไปว่า เอี้ย มันบ่มีอะหยังอะ ถ้าหมู่เฮาบ่กั๋วจ๋นเกินไป นั่งกรรมฐานไปสัก 4-5 นาทีต่อคืน แผ่เมตต๋ามันไปติ๊กๆ ก็บางทีมันก็อาจจะบ่ใก้เฮา เพราะว่าโรคนี้นี่มันบ่เลือกใผ ตุ๊เจ้าก็เป๋น ศรัทธาญาติโยมว่าตุ๊เจ้าก็เป๋น บางวัดบางวาเนี่ย เป๋นตึงหมด บางวัดบางวาเป๋นหมด ปิดวัดปิดวาเลย บางวัดนะ ปิดวัดปิดวา บ่หื้อศรัทธาญาติโยมไปทำบุญทำหยังสักอย่างอะ บ่หื้อศรัทธาไปใก้ เพราะหยัง ตุ๊เจ้าก็ติด เณรก็ติด มันบ่เลือกนะ อันนี้เป๋นตุ๊ลุงเน่อ อันนี้เป๋นตุ๊ป้อเน่อ จะบ่เข้าไปหาเปิ้นเนี่ย มันบ่ว่า ใผภูมิต้านทานอ่อนแอมันก็เล่นหัวคนนะ ฉะนั้นเฮาก็มีหยัง ฮักษาศีล เมตต๋า ภาวนา เอาอย่างอี้กั๋นตะอะ ตี้จะเป๋นเกราะป้องกั๋นโรค ถ้าเฮาเมากั๋วกั๋นอย่างอี้นะ มันบ่ฮู้จักหาย ศรัทธาญาติโยม ถ้าเฮาเมากั๋วกั๋น เมากั๋วอยู่หั้นนะ หรือว่า เอ๊ะ เมื่อใดมันจะไปหา เมื่อใด เฮาบ่ได้ไปถามหามัน มันจะไปเมื่อใดนะ เฮาบ่อาจจะว่าได้ เพราะมันเป๋นโรคระบาด ใผรอดก็รอดไป มันจะต้องปะกับมัน สิ่งไหนตี้เฮาจะทำหื้อมันดีก็มีอย่างนึ่ง นั่งภาวนากั๋นตะอั้นนะ โอ้ ก็ขืนมานั่งภาวนาหลับต๋าซุยๆ อาจ๋ารย์จะเอาหยังกิ๋นก็ดีกว่าก้า ก็ตี้ญาติโยมเอาเวลาไปอย่างอื่น ญาติโยมก็ยังทำได้ล่ะ แค่ภาวนาประมาณ 2-3 นาที หรือคืนละ 4-5 นาที ญาติโยม อาตมาว่ามันบ่เหนือบ่ากว่าแฮงของญาติโยมก้า เนาะ มันบ่เหนือบ่ากว่าแฮงจากญาติโยมก้า ถ้าญาติโยมฮักตั๋วเก่า ญาติโยมก็ต้องอดใจ๋เอา เจ้าบ่จ้าง ก็เฮานึกใจ๋ หายใจ๋เฮาเข้า หายใจ๋เฮาออก หายใจ๋เข้าปุ๊ด หายใจ๋ออกโทอะ มันก็อี้บ่ดายลอ มันบ่ใจ้ยากลอ ศรัทธาญาติโยม เพราะว่าตนเป็นที่พึ่งแห่งตนเนี่ย มันก็จะต้องใจ๊อย่างอี้ตะอั้นนะ ตี้จะบรรเทาความตุ๊กข์ยากของศรัทธาญาติโยม หากจะไปว่าเอายานั้นเอายานี้ มันก็ทุเลาเบาบาง แต่ระวังคนตี้เป๋น อย่างบ่าเดี่ยวนี้เฮาบ่ฮู้ว่าใผเป๋นพ่อง เฮาบ่อาจจะฮู้ได้ แล้วเฮาจะบ่ต้อนฮับคนเนี่ยมันเป๋นไปบ่ได้ เฮาจะบ่ปฏิสันถารกับคนมันก็เป๋นไปบ่ได้ มันก็ต้องปฏิสันถารกับคนทั่วไป เฮาจะบ่พบปะใผมันเป๋นไปบ่ได้ แม่นก่อศรัทธาญาติโยมว่า เฮาก็ต้องมีก๋านพบปะกับคนส่วนมาก โดยเฉพาะอย่างยิ่งวัดวาอาราม จะไปห้ามศรัทธา จะไปมาเน่อโยม โยมเป๋นโควิด จะไปมาหาอาตมาเน่อ เฮาเนาะ ได้นะว่ากับเปิ้นหมอยกำปากหัว เฮาก็ว่าบ่ได้ ฉะนั้น สิ่งตี้เฮาป้องกั๋นได้ก็คือ เปิ้นมาอย่างใดบ่ฮู้ เอาแมสใส่ไว้ก่อนเต๊อะ โอ้ คนใก้กั๋น คงบ่มีปัญหา เฮาว่าบ่ได้ละบ่าเดี่ยว จะไปว่าเป๋นอันขาด เอาแมสใส่อะแล้วหั้น คนเกยหันหน้ากั๋น คนฮู้จักกั๋น มันคงเป๋นใก้ บ่าเดี่ยวนี้มันเอาแน่หยังบ่ได้ เนาะ ศรัทธาญาติโยมว่ามันเอาแน่หยังบ่ได้ ต้องระมัดระวัง พ่องว่า โอ้ อย่างมีคนมาแนะนำอาตมา ว่าอู้เรื่องแม่อาตมา เอาอุ๊ย บ่ถ้าหื้ออุ๊ยต้อนฮับใผสักคนนะ หื้ออุ๊ยอยู่กั๋นในห้องนั้นนะ บ่ต้องต้อนฮับ ใผมาดำหัวบ่เอา เอา เฮาไปว่าได้จาใด เปิ้นลุกไหนลุกเบามา เปิ้นก็หวังปอน ก็ป้องกั๋นตั๋วใผป้องกั๋นตั๋วมันนั่นนะ แมสไว้หื้อเปิ้นเหีย แม่ใส่แมสไว้นี่ตลอดเน่อ ถ้าใผมาอย่างใดก็ใส่แมสนี่เน่อ เฮาจะบ่หื้อเปิ้นปะกับคนทั่วไปมันเป๋นไปบ่ได้ จะว่าจะไปมา เยียะ มันตั๋วเก่าเป๋นโควิด เยียะ ดีบ่ดีเปิ้นมาหมายกำปากหัวแหละ เปิ้นบ่ปอใจ๋ขึ้น ฉะนั้นมันก็ทำใจ๋ลำบาก อย่างยิ่งพระสงฆ์องค์เจ้าเหมือนกั๋นนะ พระสงฆ์องค์เจ้าเฮาเหมือนกั๋น เอ้ย บ่จ้างจะอู้อย่างใด ศรัทธาญาติโยม เปิ้นมาวัดนี่อู้กับศรัทธา เฮาก็เยียะใหญ่อะ ก็เฮาบ่อู้ เปิ้นก็ว่าเฮาเบ่ง เฮาเอน เฮาจะบ่ใก้ศรัทธา จะบ่อู้ศรัทธาเหียเลย มันก็บ่ใจ้ มันก็ต้องอู้ปฏิสันถารกั๋น อย่างคนบ้านเฮาเหมือนกั๋น คนบ้านนึ่งจองเดียวกั๋นเนี่ย อย่างวิถีจีวิตจาวบ้านนี่เนาะ อันนี้เอา อาตมาเอากำจาวบ้านมาอู้นะ มึงจะไปมาเน่อ มึงเป๋นโควิด เดี๋ยวเปิ้นบ่ปอใจ๋ใหญ่ เปิ้นว่าเฮา เฮาก็โขด เฮาว่าเปิ้น เปิ้นก็โขด เนาะ เปิ้นว่าเฮา เฮาบ่มี เฮาก็เกลียด ปด ดูถูกกั๋นแต๊ ดูถูกกั๋นว่า แล้วเฮาไปว่าหื้อเปิ้นเนาะ เปิ้นก็มีหัวใจ๋ เฮาก็มีหัวใจ๋เหมือนกั๋น ฉะนั้นต้องอย่างเงี้ย ป้องกั๋นตั๋ว อาตมาอยากจะหื้อญาติโยมว่ามีเวลาก็ควรนั่งกรรมฐานคืนละกี่นาทีก็ได้ แล้วแต่ความอุตสาหะของเฮา นั่งไป พุทโธไป หายใจ๋เข้าพุท หายใจ๋ออกโธ ไปเรื่อยๆ จะไปออกปากนะ นึกในใจ๋นะ บ่ใจ้พุท โธ พุท โธ ก็เดี๋ยวลูกหลานจะรำคาญ อะหยังล้ำเหลืออี่แม่ อะหยังล้ำเหลืออุ๊ย เฮาก็นึกใจ๋เฮาพุทโธ นึกในใจ๋เฮา อาตมาว่าโรคภัยไข้เจ็บเนี่ยก็คงจะจากหนักเป๋นเบา จากเบาเป๋นบาง จากบางเป๋นจ๋าง จากจ๋างเป๋นหาย อาตมาเจื้อมั่นว่าแรงพลังศรัทธาญาติโยมเนี่ย มันจะจ้วยตั๋วโยมเอง บ่ใจ้ว่าเป๋นประโยชน์ของใผนะ จะเป๋นประโยชน์กับตั๋วโยมเอง ถ้าเฮาหมั่นทำไป แต่ละคืน แต่ละคืน คืนละ 2 นาที เฮาเริ่มต้นเอาเหียสัก 1 นาทีก่อน คืนแรกเนี่ยเฮาก็กะว่าหม้อไก่ก้มกิ๋นน้ำนะ จ๊างพับหู งูแลบลิ้น เอาตะอี้ก่อน บ่ ก้อยเอาไป ก้อยนั่งไป คืนละแรกก็ประมาณ 1 นาที อาตมาว่านะ จ๊างพับหู งูแลบลิ้น ไก่ก้มกิ๋นน้ำ ฮู้สึกโล่งใจ๋ไป ต่อไปก็ทีละน้อย จากนาทีก็อาจจะเป๋นนาทีเกิ่ง จากนาทีเกิ่งก็อาจจะเป๋น 2 นาที ขึ้นไป ขึ้นไปต๋ามอุตสาหะของเฮา อันเนี้ยมันอาตมาว่าจะจ้วยญาติโยมได้นักทีเดียวนะ ถ้าญาติโยมจะไปหวัง เออ บางคนนี่โขดเตวบุตรเตวดาหยังก็บ่จ้วย บางคนไปโขดไปโต้ษเตวดา เตวบุตรเตวดาหยังก็บ่จ้วยเฮาพ่อง ป่อยหื้อโควิดเข้ามาบ้านเมือง มันเถิงกาลยุค มันเถิงคราวมัน เปิ้นเถิงว่าศาสนาไปเกิ่งแล้วเนี่ย ศาสนาเกิ่งแล้วเนี่ย มันจะมีเหตุก๋ารณ์เยียะ สิ่งตี้เฮาบ่เกยปะ เฮาจะได้ปะ สิ่งเฮาบ่เกยพบ เฮาจะได้พบ อย่างโรคโควิดเนี่ย เฮาบ่เกยปะ แต่เฮาก็ต้องมาปะ เออ เมื่อปะแล้วเยียะใด บางคนก็ดิ้นรน บางคนก็ฆ่าตั๋วต๋าย บางคนก็แขวนคอต๋าย บางคนก็กิ๋นยาต๋าย เปื้อหนีหยัง หนีโควิด และได้หยัง ตั๋วต๋ายก็บ่มีหยังสักอย่าง ภาระหน้าตี้ ภาระหนี้สินต่างๆ ตกมาหาลูก มาหาผัว มาหาลูก มาหาเมีย แล้วใผจะได้ใซ้ ก็ลูกเมียลูกผัวนั่นนะ และถามว่ามีประโยชน์ก่อ ไม่ด่าตวยก้นต่างหาก เออ เขาจะด่าตวยก้นต่างหาก เออ บ่มีใผสรรเสริญนะญาติโยม เออ เขาจะด่าตวยก้นต่างหาก ฉะนั้น ถ้าญาติโยมอยากจะหื้อโรคหาย ถ้าญาติโยม อันนี้อาตมาบ่ได้บังคับหื้อญาติโยมเจื้อนะ อันนี้ก็แล้วแต่ความพิจารณาญาณของญาติโยม อยู่ในพิจารณาญาณของญาติโยมว่า ญาติโยมจะเอาอย่างอี้แล้วมันต๋ามตี้อาตมาอู้มาเนี่ย มันจะสมควรดีธรรมก่อ ถ้าญาติโยมว่า หื้อ ไร้สาระ อาตมาก็บ่จ้างว่าใด ก็แล้วแต่ญาติโยม ถ้าญาติโยมหันว่า เออ น่าจะเป๋นประโยชน์ น่าจะลองทำดู ก็อนุโมทนาบุญ แต่ถ้าญาติโยม ฮู้ บ่มีประโยชน์ อย่างอั้นอย่างอี้ อาตมาก็จ้วยหยังบ่ได้ละ เออ อาตมาบอกอย่างเนี้ย ว่าอาตมาช่วยอะไรไม่ได้ จ้วยหยังบ่ได้เลย ศรัทธาญาติ ถ้าหากว่าญาติโยมว่า เอ๊ะ ปอจะมีแววอย่างอี้น่าจะดีก็หา เนี่ย ดีเหลือญาติโยมไปดิ้นรน บางคนดิ้นรน เออ บางคนไห้ บางคนหุย บางคนเดือด บางคนจ่ม บางคนด่า แล้วถามว่ามันไปก่อ มันก็บ่ไป มันก็ซ้ำหาย เนี่ย มันจะเป๋นอย่างเงี้ย ศรัทธาญาติโยม อย่างตี้อาตมาอู้มานะ เฮาควรตี้ทำคืนละน้อย คืนละน้อยนี่ ถ้าใผทำได้นี่ อาตมาว่า เออ น่าจะเป๋นผลดีกับญาติโยมมากกว่า ดีกว่าตี้เฮาจะไปดิ้นรน ดีกว่าตี้เฮาจะไปอย่างอั้นอย่างอี้ ก็เฮาฉีดวัคซีนมันก็ยังเป๋นอยู่นี่อาจ๋ารย์ ก็เปิ้นตึงว่าป้องกั๋น คือป้องกั๋นในส่วนนึ่ง จากตี้มันจะหนักอะ มันก็ก๋ายเป๋นเบา เออ จากตี้มันจะหนักเถิงขั้นชีวิตของโยมอะ มันก็ก๋ายเป๋นเบา มันก็บ่เถิงเอาชีวิตของโยม เฮ้ มันก็ดีขึ้นมากว่า ดีกว่าตี้เฮาบ่ฉีด ดีกว่าตี้เฮาบ่ฉีด ถ้าเฮาบ่ฉีด เวลาเป๋นมา มันหนักเข้า หนักเข้า เปื้อไปหาหมอมันบ่ตันแล้ว เออ เปิ้นก็จ้วยหยังบ่ได้ละ ต๋ายแน่ เอี้ย ต๋ายกำเดียว อันนี้เปิ้นว่าอย่างอี้นะ เปิ้นว่าอย่างอี้ อาตมาก็บ่จ้างจะว่า ฉะนั้น สิ่งใดตี้ญาติโยมหันว่า ตี้อาตมาเอามาอู้นี่ อันใดเป๋นประโยชน์ ญาติโยมเอาอันนั้น อันใดบ่เป๋นประโยชน์ ญาติโยมก็ไม่ต้องเอา นี่ อันใดตี้มันเป๋นประโยชน์ อันใดตี้มันจะปอเป๋นสาระประโยชน์ ญาติโยมก็เก็บเอา อันใดตี้มันเป๋นประโยชน์ ญาติโยมก็บ่ต้องไปสน ขว้างไปเหีย เนี่ย คือสิ่งตี้อาตมาจะอู้หื้อศรัทธาญาติโยมมาแต่ละวัน แต่ละวันเนี่ย แล้ววันพูก อาจ๋ารย์บ่หื้อน้ำมนต์ละกา ก็อาตมาก็ตึงหื้อทุกวันอังคารน่ะ ก็เปื้อเป๋นขวัญก๋ำลังใจ๋นั่นนะ อย่างเก่งก็จ้วยญาติโยมหื้อสบายใจ๋ จ้วยหื้อญาติโยมได้สบายใจ๋ มัดมือตือขวัญก็เปื้อหื้อญาติโยมได้สบายใจ๋ ส่วนว่าจะจ้วยญาติโยมได้นักกว่านี้ก็คือแนะนำหื้อญาติโยมอย่างเตี้ย แนะนำอย่างตี้อาตมาแนะนำเนี่ย ญาติโยมก็ลองฝึกนั่งกรรมฐานไปคืนละน้อย คืนละน้อยไป เริ่มจากประมาณคืนละ 1 นาที ถ้านี่ก็ ถ้าว่ามันม่วนใจ๋โยมก็ขยับไป ขยับไป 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 เอาอย่างอี้อาตมาว่าจะดี ตะคืนนี้ก็ขอบคุณแม่ทอนตาโจก เปิ้นโทรมาหาอาตมาว่า อี่แม่สบายใจ๋แล้ว วันนั้นเปิ้นไปหาอาตมา วันปี๋ใหม่ เปิ้นไปหาอาตมา ขี่รถถีบฮ้อนก็ฮ้อน เปิ้นว่าเปิ้นบ่สบายใจ๋ โรคภัยไข้เจ็บอี่แม่เป๋นแต๊เป๋นว่า อาตมาก็แนะนำหื้อเปิ้นนั่งกรรมฐานอยู่ 7 คืน แต่คืนละเต้าใด คืนละนักละน้อย อาตมาก็บ่ว่าเปิ้นละ ว่าเอาความอุตสาหะ ความเปียรของโยมว่า ลองนั่งไปคืนละเต้าใดก็ได้ แต่หื้อมันได้ 7 คืนเน่อ ตะคืนนี้เปิ้นก็โทรมาหาอาตมาว่า อี่แม่สบายใจ๋แล้ว แม่สบายใจ๋ เฮาก็สบายใจ๋ตวยเปิ้น เนี่ยศรัทธาญาติโยม มันบ่มีอะหยังแล้วนี่ ตี้เฮาจะเฟ้นเซาะหาว่า จะเอาอันใดมาจ้วยญาติโยมเนี่ย มันมองบ่หันหนตางละ โยมก็ต้องจ้วยตั๋วเก่า ยาตั๋วเก่า ฉีดยาก็ฉีดแล้ว กิ๋นยาก็กิ๋นจ๋นปากปอขม มันก็บ่หายอาจ๋ารย์เหย เฮาต้องจ้วยตั๋วเก่าละ เนาะ เฮาต้องจ้วยตั๋วเก่าเฮานะ โยมต้องจ้วยตั๋วเก่านะ ลองจ้วยตั๋วเก่า ผ่อลองเอาติ๊บโอสถ ลองเอาติ๊บโอสถเนี่ย พุทโธเนี่ย ญาติโยม ลองเอาพุทโธเนี่ย เป๋นยาติ๊บโอสถของตั๋วเก่า ลองผ่อเน่อ ลองผ่อเน่อ ลองตั้ง เอ๊ะ หื้อลองเมื่อใดดีอาจ๋ารย์ ก็ลองตั้งแต่คืนนี้ไปแหละ มีโอกาสก็ทำตั้งแต่คืนนี้ไป หื้อมาได้ 3 วัน 7 วัน หื้อมาได้ 3 วัน 7 วัน แล้วลองตอมผ่อตั๋วเก่าว่าสบายใจ๋ขึ้นก่อ ประมาณ 3 วัน 7 วันเนี่ย แล้วลองตอมตั๋วเก่าว่า เอ๊ะ ทำแล้วสบายก่อหา ทำแล้วเป๋นจาใดพ่อง เนี่ย บ่ต้องหื้อคำตอบอาตมาก็ได้ โยมทำแล้วโยมก็ตอมผ่อตั๋วเก่าว่า เอ๊ะ เฮาได้ทำแล้วมันฮู้สึกว่าดีขึ้น หรือว่าบ่ดีขึ้น ถ้าบ่ดีก็บ่ต้องไปเยียะ ถ้าบ่ดีก็บ่ต้องไปเยียะ ถ้าดีก็เยียะไปเรื่อยๆ เอาอย่างอี้ดีกว่าบ่ อันเนี้ยเปื้อจะจ้วยญาติโยม อาตมาก็เอ็นดูญาติโยมเป๋นตุ๊กข์ เป๋นตุ๊กข์กับเรื่องเนี้ย เรื่องโควิด เป๋นตุ๊กข์เรื่องโควิด เมื่อใดมันจะมาเถิงเฮาแห เมื่อใดมันจะมาเถิงเฮาแห เปิ้นเป๋น สุมาเน่อ เกี้ยวก็เป๋น อี่คำก็เป๋น เยียะ เอ้า มันมาเถิงเฮาก้า เยียะ มันกึ๊ดไปแล้วลอ ว่าอาหารบ้านคนนั้นคนนี้เป๋นแล้วมันบ่ม่วนแล้วเนี่ย ศรัทธาญาติโยมว่า มันหันคนเป๋นไปแล้วมันม่วนแล้วเนี่ย อย่างตึงเปิ้นตึงตั๋วนี้ ก็มันได้ยินเสียง ไอ้บ้านใก้เฮือนเคียงหัวระเบียงติดต่อ ได้ยินคนนั้นเป๋นคนนี้เป๋น มันตึงม่วน เอ้า ล่างมาหาเฮาอะ กานั้น มันตึงแขว่ไปแล้วเหรอ จิตใจ๋เฮานี่มันตึงแส่ไปแล้วเนี่ย ได้ยินเปิ้นว่ามาแล้วมันตึงสวกแส่ไปแล้วนี่ ใจ๋วิดวิดวิววิว เอา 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 ก็เดี๋ยวไม่ถึงห้าละ เอี้ย มันกึ๊ดไปแล้วเนี่ย ถ้าเฮาลองเอากรรมฐานเข้าจ้วย เปิ้นเป๋น วะ เฮาจะนั่งเมตตาภาวนากำลอ เมื่อคืนนี้ บอกลูกบอกหลาน อี่แม่จะภาวนาเน่อ ถ้ามากวนอี่แม่เน่อ ประมาณกี่นาที ก๋ำหนดเวลาไว้เลย อี่แม่บ่มีนาฬิกา อี่แม่ก็เอา ซี้กาไฟเนี่ยปักกับเก๊าก้านธูปหั้นน่ะ ตี้เฮาจิลงไปอะ แล้วเฮาก็นั่ง ถ้าว่าไอ้ก้านไม้ขีดดังแส่ก็ ได้กี่นาทีก็ว่าไป ถ้าว่ามันดังแส่ก็ หมดเวลาแล้วลอ ถ้าแม่มีนาฬิกานะ ง่ายๆ เอาอันนั้นปั่นกับเก๊าก้านธูปหั้น ปั่นกับเก๊าก้านมาหั้น แล้วเฮาก็จิธูป เมื่อใดมันล้วงไปหาไม้ขีดนะ นั่งพุทโธไป พุทโธไป มันแส่ หมดเวลาละ อันนี้เฉพาะตี้เปิ้นบ่มีนาฬิกานะ ตี้เปิ้นบ่ฮู้ผ่อนาฬิกานะ ง่ายๆ เอาไม้ขีดปั่นกับธูปหั้น เมื่อเฮาจุดธูปลงไปในกระถางนะ พอมันไปถูกใส่ไม้ขีดแส่แล้วก็ หมดเวลา เฮากำหนดได้เต๊อะอี้ อี้นะ ลองผ่อเน่อ ลองผ่อเน่อ ลองผ่อนะ อันเนี้ยจะเป๋นสิ่งตี้จะจ้วยบรรเทาตุ๊กข์ของญาติโยมเอง อันนี้ก็อย่างตี้อาตมาว่าเจื้อหรือไม่ มันขึ้นอยู่กับตั๋วญาติโยม ถ้าญาติโยมเจื้อก็เป๋นบุญของญาติโยม เจื้อก็เป๋นบุญของญาติโยม ฮู้ละเจ๊ๆ นาฬิกานี่ก็มี นาฬิกานี่ก็มี ถ้าเถิงเวลามันตึงปลุกละ ญาติโยมก็ลองใจ๊ผ่อเน่อ บ่ใจ้ว่าญาติโยม อัน ต้านอาจ๋ารย์เณรลักษณ์เปิ้นอู้นี่ อาตมาเจื้อเปิ้นนะ จะไปว่า บ่ต้องเจื้ออาตมา หื้อพิจารณา หื้อถ่องแท้ก่อนแล้วก้อยทำ บ่ใจ้ว่าอาตมาว่าวันนี้แล้วเจื้ออาตมาสนิทใจ๋เลย เฮาตึงเจื้อเปิ้นนะ เปิ้นอู้ จะไปเจื้อ หื้อพิจารณาดีๆ ก่อน เมื่อพิจารณาหันถี่ถ้วนว่า เอ๊ะ สมควร อันนี้จะจ้วยเฮาได้ก็หา ก้อยทำ ก้อยทำ บ่ใจ้ว่า เปิ้นอู้แล้ว มันตึงเสี้ยงตี้อะ เปิ้นเป๋นตุ๊เป๋นพระ เปิ้นอู้ เฮาตึงจะเจื้อเปิ้น บ่ใจ้ ญาติโยมก็ต้องพิจารณาตวย แม่นก็หา ถูกก็หา ถ้าญาติโยมเปิงใจ๋ เอ๊ะ ควรดีลองผ่อ ก็ก้อยเยียะ เอาละ ช่วงแรกของอาตมาหมดเวลาเพียงเต้าอี้ กำเดียวก้อยต่อช่วง 4 โมง ก็เดี๋ยวอาตมาพักผ่อน พักเวลากำเดียวเนาะ อาตมาพักฉันน้ำเตียวไปเตียวมาสักกำเดียว ฟั่งหนีไปไหนเต๊อะเน่อ กำเดียวก้อยมาอู้มาจ๋ากั๋นต่อเน่อ ช่วงนี้เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกั๋นฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย มาเถิงเข้าช่วงตี้สองของรายก๋านสารธรรมยามแลง ในเมื่อแลงนี้ ต่อกั๋นแถม 1 ชั่วโมง วันนี้ก็มีต๋นตั๋วอาตมาภาพสามเณรรัก ปัญโญนันท์ ก็จะมาอู้มาจ๋าศรัทธาญาติโยม ตะกี้ก็ได้เกริ่นได้อู้กั๋นเป๋นสาระทั่วไป หื้อญาติโยมได้ฟังกั๋นเนาะ มาเถิงช่วงนี้ก็บ่หื้อคลาดแคล้วเสียเวลา อาตมาก็จะได้นำเอานิทานมาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋น วันนี้อาตมาภาพจะได้นำเอาอมตะนิทานธรรม เป๋นนิทานปื๊นบ้านปื๊นเมือง เป๋นนิทานจากในน้ำในธรรมตี้ศรัทธาญาติโยมก็คงจะเกยได้ฟังจากเปิ้นซอพ่อง เปิ้นเอามาเป๋นเพลงพ่อง นั้นก็คือนิทานธรรมเรื่องดาวลูกไก่ หรือว่าดาวีไก่น้อย ซึ่งเฮาได้ฟังป้อครูบุญศรีรัตนังก็ดี ตี้เปิ้นเอามาซอมาแหล่ หลวงป้อพรภิรมย์ก็ดี เปิ้นเอามาแหล่เป๋นลิเก หื้อศรัทธาญาติโยมเฮาเกยได้ฟังกั๋นเนี่ยว่า เรื่องความเป๋นมาเป๋นไปมันเป๋นจาใด เปิ้นฮ้องว่าไก่น้อยดาวี หรือว่าดาวลูกไก่ มันมีความเป๋นมาเป๋นไปจาใด อาตมาภาพก็จะได้เอามาอู้หื้อกับศรัทธาญาติโยม ว่า เออ ตี้มาตี้ไปของมันเป๋นจาใด ดาวลูกไก่ หรือว่าเฮาฮ้องกั๋นว่าไก่น้อยดาวี มันมาอย่างใด ความเป๋นมาเป๋นไปเนี่ย ก็จะได้นำมาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋น เมินมาละ เรื่องนี้จะเมินเต้าใดเปิ้นก็บ่ได้บอกไว้ จะสมัยพุทธกาลหรือไม่ เปิ้นก็บ่ได้แจ้งไว้ เปิ้นว่าเมินมาละ ยังมีเมืองเมืองนึ่ง ก็คือเมืองพาราณสี เมืองพาราณสีเนี่ย ประชาชนมากมี พ่องก็ขาย พ่องก็ก๊า พ่องก็ทำไฮ่ พ่องก็ทำนา อย่างกั๋นเนาะ ก็หากิ๋นฮ่อมใผฮูมัน หากิ๋นฮ่อมใผฮูมัน อันนี้ก็ในเมืองพาราณสีเฮานี่นะ ประชาชนมันนักลอ มันก็เหมือนกับบ้านเฮาสมัยก่อนๆ นะกั๋นเนาะ บ้านเฮาสมัยแต่ก่อนคนมีเงินก็ก๊า คนบ่มีเงินก็หากิ๋นทำไฮ่ทำนาไป เซาะเก็บผักหักไม้ไป อย่างกั๋น มันก็อย่างมอกบ้านเฮาแต่ก่อนนั้นนะ ทีนี้เปิ้นก็ตัดต๋อนมาเถิงว่าในชนบทนอกเมืองออกไป นอกเมืองพาราณสีเนี่ยยังมีบ้านหลังนึ่ง มีบ้านหลังนึ่งเป๋นบ้านของตายาย สองตายาย ฐานะก็ปลูกไฮ่ปลูกนาไป เยียะสวนไป เยียะไฮ่เยียะนาไป ปลูกผักปลูกไม้ ปลูกฟักแฟงแตงเต้า เอียะกะ ปลูกเผือกปลูกมัน ปอเอามาเลี้ยงตั๋วเก่าพ่อง ปอได้ขายพ่อง นี่นะ ตายายนี่นะ แต่ตายายเนี่ยก็มีแม่ไก่ตั๋วนึ่ง แม่ไก่ตั๋วนี้มีลูกอยู่เจ็ดตั๋ว เออ ตายายก็เลี้ยง เลี้ยงดูไก่ เลี้ยงดูไก่แม่ลูกเนี่ย ไก่แม่ลูกน้อย เลี้ยง เอาข้าวกา เอาหยังกาหื้อกิ๋น ก็เป๋นประจ๋ำประจ๋ำอย่างเงี้ย ตายายก็หวังว่า เออ เมื่อมันใหญ่แล้ว ลูกมันใหญ่แล้วก็จะขายตั๋วปี้มัน แม่มันก็จะเอาไว้ทำพันธุ์ต่อไป เอาไว้เลี้ยงน้องจูบต่อไป เลี้ยงลูกจูบต่อไป ก็เอาจูบใหญ่มันขาย ขายพ่องต้มพ่อง เนาะ ขายพ่องต้มพ่อง เอี้ยกะ อย่างวิถีจีวิตคนเฮาเลี้ยงไก่เนี่ยเนาะ มันตึงอย่างอั้นนะลอ เอาไว้กิ๋นพ่อง เอาไว้ขายพ่อง เออ อยู่มาวันนึ่ง ศรัทธาญาติโยม ก็มีพระธุดงค์รูปนึ่ง พระธุดงค์รูปนี้เดินทาง เดินธุดงค์ไปเรื่อยๆ แต่วันนั้นน่ะ มันค่ำแล้ว เมื่อเดินทางมาเถิงไอ้ดอย มาเถิงตั๊ดตี้ห้อมดอยนั้นน่ะ ซึ่งอยู่หลังบ้านตายายน่ะ มันค่ำละ พระธุดงค์ก็เลย โอ้ วันพูกก้อยเดินตางเว้ย วันนี้อิดเฮา วันพูกก้อยไป เอกะ แล้วพระธุดงค์เปิ้นก็เลยปักกลดบนดอยหั้น ซึ่งเป๋นหลังบ้านตายาย ปู่ตาย่ายายก็ค่ำมาก็ต๋ามโกม ต๋ามโกมก็สมัยก่อนเนาะ ต๋ามโกม โกมบ๊อกนะ ต๋ามโกมตวยหยังตวยก็ผ่อไปยื้อผ่อคอกงัวพ่อง ยื้อผ่อคอกหมูพ่อง เอกะ ยื้อผ่อเล้าไก่พ่อง มันได้นอนดีกาอย่างใดกา อีก ปู่ตานี่ก็ไปหันเข้าใส่กลดของพระธุดงค์ ก็นึกว่าเป๋นเห็ดโคน ศรัทธาญาติโยม ไปหันใส่กลดเปิ้น หวังว่าเห็ดโคน ย่ายาย ย่ายาย อะหยังปู่ตา มาผ่อเห็ดโคนหลวงเนี่ย บนดอยหั้นน่ะ บนดอยจอกปอกหลังบ้านเฮาหั้นน่ะ เออ ขะใจ๋ ขะใจ๋ อี้ลอ ก็ได้เห็ดโคนหลวงแล้ว พูกจะยำหื้อมัน อี้ ย่ายายก็ไหน ปู่ตาก็ส่องโกม เนี่ย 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 หันก็ โอ้ เห็ดโคนหลวงลูก ปะปู่ตาไปเก็บ เอกะ ตั้งใจ๋ว่าจะไปเก็บเห็ดโคนหลวง เรื่องมันนะ อันนี้เก๊าหัวทีนะ นึกว่าเห็ดโคนหลวงลอ ล่นกั๋นไป ไปโห มันบ่ใจ้อันเห็ดสักกำลูกปู่ตา มันเป๋นอะหยังสู จ้องหลวง มันเป๋นจ้องหลวง โห จ้องหลวง มันอย่างใดเนี่ยสู มันเป๋นของใผ เขาก็บ่ฮู้เนาะ พระธุดงค์เปิ้นก็นั่งภาวนา เปิ้นบ่จ๋ำวัดเต๊อะ เปิ้นบ่นอนแล้วล่ะ เปิ้นนั่งภาวนา ก็ไปเปิดโกศเปิ้นผ่อ เฮ้อ ตุ๊ ตุ๊ อย่าสู ฮะ ตุ๊กา เออ ตุ๊เจ้านั่งภาวนา อ้าว เขามาเดือดมาดังก็เลยลืมมืนต๋าขึ้น หันหน้ามาผ่อ มีอะไรหรือโยม มาเปิดโกศอาตมาทำไม นี่ โอ้ ตุ๊เจ้านี่เป๋นไทยแต๊ เออ มาเปิดโกศอาตมาทำไม อาตมากำลังนั่งสมาธิอยู่นะ โยมมาวุ่นวายทำไมที่นี่ ไปเสีย ถ้าเป็นผีก็ไปเสีย ถ้าเป็นคนก็อย่ามารบกวนกัน เจริญพร เนี่ย ตุ๊เจ้านะ โอ้ ไหว้สา อัน ตุ๊เจ้า ตุ๊เจ้าลูกไหนมา อาตมาเดินธุดงค์ไปหลายตี้นะโยม แสดงว่าโยมไม่ใช่ผีนะ บ่ใจ้นะ โอ๋ย เออ บ่ใจ้ลูก ก็ข้าเขาก็เป๋นคนเนี่ยนะ ตุ๊ อี้เหรอ แล้วโยมมีอะไรกับอาตมาเหรอ ถึงได้มาเปิดโกศอาตมา ก็ทีแรก ข้ากับเนี่ยยายหันจ้องหลวงเนี่ย นึกว่าเป๋นเห็ดโคน ก็จะมาเก็บเห็ดโคน ไปหันเข้าใส่ โอ้ บ่ใจ้เห็ดโคน เป๋นจ้อง ก็เลยเปิดผ่อ ก็มาหันตุ๊นั่งหั้นน่ะ เออ อาตมาเอง แล้ววันพูกเนี่ย ท่านจะไปไหนต่อ อาตมาก็จะไปเรื่อยๆ นี่กะ ตุ๊เจ้าเปิ้นก็อู้เนาะ อาตมาเป๋นพระตี้เดินธุดงค์ อาตมาถือธุดงค์เป๋นวัตร อาตมาต้องไปเรื่อยๆ ไม่มีจุดหมายปลายทางหรอกโยม แล้วก็วันพูกเนี่ย จะไปกุมข้าวตี้ไหน วันพูกเนี่ย ตุ๊เจ้าจะไปกุมข้าวตี้ไหน อาตมาก็จะไปมันเรื่อยๆ ถ้าได้ก็ได้ ไม่ได้ก็แล้วไป นี่ เออ ถ้าได้ก็พอฉันก็พอ ถ้าไม่ได้ก็แล้วไป อาตมาก็ไปเรื่อยๆ เอ๊ะ ตุ๊เจ้าเหย ว่าดีว่าแต๊บ้านนี้นะ มันก็บ่มีบ้าน มันมีก้าบ้านข้าหลังเดียว นอกนั้นนี่มันไก๋ มันเถิงจะมีบ้านหลังนึ่ง มันไก๋ล้ำไป ฉะนั้นวันพูกเนี่ย ขอนิมนต์ตุ๊เจ้าไปฮับบาตรตี้บ้านเน่อ ไปฮับบิณฑบาตตี้บ้าน ข้าจะใส่บาตร โยมจะใส่บาตรหรือ ครับเจ้า ขออนุโมทนานะ สาธุ ตุ๊เจ้าเปิ้นก็ฮับนิมนต์ ตุ๊เจ้าเปิ้นฮับนิมนต์ละ ทีนี้ปู่ตาเนี่ยยายก็ลาพระธุดงค์ แล้วก็ปิ๊กบ้าน เมื่อปิ๊กไปบ้านก็มาอู้กั๋น ปู่ตา สูนิมนต์เปิ้นไว้แล้ววันพูกสูจะเอาหยังใส่บาตร ก็นะ เอา สูเน่อ เนี่ย สูเน่อ สูว่าไปแล้วนะ นิมนต์เปิ้นบ่ได้ เป๋นบาปนะเฮ้ย เอ๊ะ ก็นะ ข้าก็มากึ๊ดใจ๋มาสุดตางเหมือนกั๋น ได้นิมนต์เปิ้นแล้ว วันพูกเปิ้นก็จะต้องมาตี้นี่ เฮาจะเอาอะหยังมาใส่บาตรเนี่ยฮะ เนี่ยยาย เอ๊ะ ไปส่งข้ากำมะ ส่งไปไหน ไปผ่อบ่าแต๋งบ่าเต้านั่น สูยังไปคนเดียว ก็ไปอะ ข้ากั๋วผี ให้ไปอย่างใด ข้ากั๋วผี ปู่ตานี่ไปส่งก็ว่าดีนะ มันหักคอสูหั้น ว่าปู่เนี่ย ไปต๋ายไหนกั๋ว ก็ข้ากั๋ว เขาไปส่งกำอะ ปู่ตาก็ต๋า เอาไฟฉายเหียบ่อง กะนี้เปลี่ยนจากโกมแล้วเหรอ โกมขี้ดับ เออ โกมขี้ดับ กะเดี่ยวก็ได้ปัดกับไฟฉาย กะเดี่ยวก็ปัดกับไฟฉาย ขี้ค้านก็เปี่ยไฟฉาย เนี่ย เปี่ยไฟฉายผ่อ เออ ส่องผ่อ เออ สูเหย บ่าเต้าบ่าแต๋งของเฮาเนี่ย ฟักแฟงแต๋งกวาของเฮาเนี่ย มันต๋ายไปหมด มันเฮืองมันต๋ายไปเหียหมดนี้ บ่าเต้าก็หมอกไปเครือมันยังบ่าหน่วยเตื้อ บ่าแต๋งก็ต๋าย บ่าถั่วก็ต๋าย โอ้ ก็อยู่กู้เตื้อมันยังบ่ต๋ายบ่าถั่วหมู่นี่ ว่าวันนี้มันมาต๋ายแห้งต๋ายเหี่ยวอย่างใดเนี่ย เอ้า ไปขุดหัวมัน มันก็แก้งเนี่ยนะ ไปขุดมันเกี่ยวก็บ่ได้ อันตี้มันได้ก็มันเป๋นหัวบ่ดี เป๋นหัวบ่าหลิมสิมซี อันมันเกี่ยวนั่นนะ กู้เตื้อนี่ปอเฒ่าเป๋นหัวโมโกะมะกะเหีย วันนั้นไปขุดมาก็เป๋นหัวบ่าหลิมสีมซี ไอ้พ่องก่อนเป๋นอันเบี้ยวไปอย่างใดก็มี เอ๊ะ บ่ได้ความแล้วเนี่ย เยียะใย เยียะใยอะอี้ เฮาก็นิมนต์เปิ้นไว้แล้ว วันพูกตุ๊เจ้ามาก็ ไอ้หยังอันใดก็บ่เป๋นใจ๋สักอย่าง หืม แล้วอย่างใดเนี่ย เฮาไปขืนเปิ้นบ่ เฮ้า เฮ้ย ไปขืนเปิ้นได้อย่างใด นิมนต์เปิ้นแล้วก็ อย่างใดก็ต้องหาแหละ จะหาอะหยังบ่าเดี่ยวนี้ เออ นะ ปู่ตามันก็บ่มีอะหยังแล้วลอ บ่าเดี่ยวนี้เข้าต๋าโจ๋รละ วันพูก หามาเต๊อะ ก้อยมีนี่ตั๋ว ก้อยแม่ดำมีหั้นเนาะ เออ นอกเนี่ยเหรอ ก้อยแม่ดำมีหั้น วันพูกก่อน เออ วันพูกก่อน จะต้มก้อยแม่ดำนี่ วันพูกนะ สูต๋ำพริกต๋ำเกลือเน่อ สูต๋ำพริกต๋ำหยัง ข้าจะบุบก้อยแม่ดำนี่ และจะเอาต้มยำใส่บาตร ลุกเจ๊าบ่าแจ้งมาต้องยับก้อยทันที เพราะว่ากะเดี่ยวตุ๊เจ้าเปิ้นมา อีกอะ ลูกมันน้อยอยู่นะสู อินดูลูกมันก้า ลูกมันน้อยเหีย เออ เยียะใดมันเนาะ เข้าต๋าโจ๋รแล้วนี่ เฮาก็เลี้ยงลูกมันต่อ เอาลูกมันไว้สืบพันธุ์เหีย แม่มันฆ่าแล้วเอาต้มใส่บาตรดีกว่า เอียกอะ เออ ก็ต๋ามใจ๋สูเต๊อะ เอ็นะ ปู่ต๋าเยียะใยก็อู้เยียะเอียกอะ ทีนี้ปรากฏว่าแม่ก้อยน่ะ เปิ้นแป๋งเล้าหื้อปื๊นกะล่างเนาะ เฮือนสมัยก่อนเปิ้นตึงเอาหื้อก้อยนอนปื๊นกะล่างอะ แล้วก็ต๋ายายมันอู้กั๋น ก็แม่ก้อยนั้นได้ยินกะ ศรัทธาญาติโยม เมื่อแม่ก้อยได้ยินก็ โอ้ ข้าจะต๋ายแล้วกะนี่ ต๋าจะฆ่าข้า เปื้อจะเอามาแป๋งจังหัน เปื้อจะเอาต้มยำเอาแป๋งจังหันหื้อตุ๊เจ้า เอา ข้าเยียะใดเหียนี่ โอยเนาะ ลูกข้าก็น้อยเหีย โอย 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 ถ้าเฮาจะเอาลูกหนีต๋อนนี้ ก็คงหนีไปบ่รอดละ เฮาเป๋นกรรมเป๋นเวรอะหยังน้อกับข้า เกิดเป๋นก้อยเปิ้นก็จะฆ่าข้า เอ้ย กรรมอันใดหนอ จีวิตข้าจะเสี้ยงแล้วหนอ จีวิตข้าจะต๋ายวันพูกเมื่อเจ๊าแล้วหนอ นี่ แม่ก้อยนะ ศรัทธาญาติโยม มันนั่ง มันกึ๊ดกรรมฐานไปตวยลูกไว้ เออ ชีวิตไม่เที่ยงหนอ สังขารไม่เที่ยงหนอ รูปังอนิจจัง เวทนาอนิจจา โอ้ แม่ก้อยมันทำวัตรตวย สัญญาอนิจจา อนิจจา แม่ก้อยเหย จะต๋ายแล้ว แต่ก็เยียะใดแห เปิ้นจะฆ่า เปิ้นจะเอาใส่บาตรตุ๊เจ้า เอ้ย เอ้า ไหนก็ความกตัญญู กึ๊ดเถิงกุณเม็ดข้าวต๋ายาย ก็พร้อมตี้จะต๋ายละ ก็เลยฮ้องลูกตึงเจ็ดเนี่ย บอกว่า ลูกเหย มาเต๊อะ มาหาแม่ มาซุกอกแม่นี้ แม่ขอกกเป๋นครั้งสุดท้าย วันพูกเนี่ยแม่จะต๋ายแล้วนะ ลูกก้อยก็สะดุ้งตกใจ๋ แม่เยียะหยัง แม่จะจากอ้ายเขาไปไหน แม่จะจากปี้เขาไปไหน ลูกก้อยก็ไห้ ศรัทธาญาติโยม น้ำต๋าย้อย ลูกก้อยไห้ แม่จะจากอ้ายไปไหน เออ วันพูกนี้นะ ต๋าจะฆ่าแม่ เพราะว่าวันพูกพระธุดงค์เปิ้นจะมานี่ บ่มีอะหยังจะเอาตักบาตร วันพูกแม่จะสละตั๋ว จะสละตั๋วแล้วก็จะหื้อต๋ายายเอาต้มทำบุญตักบาตร เออ ลูกเหย ตั้งแต่นี้เป๋นต้นไป เจ้าเขาจะไปจ่องหองเน่อลูกเน่อ ครัวปลูกลูกฝังของเปิ้น จะไปเขี่ยของเปิ้นเน่อ ปิ้นจะขว้าง เปิ้นจะบุบจะตี๋หัวนา หื้ออยู่กับกั๋น หื้อฮักกั๋นแปงกั๋น เมื่อแม่ต๋ายไปแล้ว อ้ายเป๋นลูกเก๊าเปิ้น จงเลี้ยงน้องเหมือนตี้แม่เลี้ยงเจ้าเนี่ยเน่อ เป๋นหลองเข้าโคกมอง จะไปไปขึ้นไปจับของเปิ้น จะไปไปขึ้นหอขึ้นเฮือนเปิ้นเน่อลูกเน่อ แม่ไก่เปิ้นสอนลูกเปิ้นนะ จะไปขึ้นหอขึ้นเฮือนเปิ้นเน่อ เป๋นเก๊าหมากเก๊าปู จะไปไปเขี่ยของเปิ้น ก๋างโต้งก๋างนา บ่จ๋ำเป๋นจะไปออกไป เวลามีฮุ้งมีก๋ามา ใผจะปาเจ้าวิ่งละลูกเฮย จาตินี้แม่มีก๋รรม จาตินี้แม่บุญน้อยตี้จะได้ปกครองเจ้าเขา เมื่อแม่ต๋ายไปแล้ว หื้อฮักกั๋นแปงกั๋น จะไปตี๋ไปโจนกั๋น อ้ายเนี่ยเป๋นลูกเก๊าของแม่ ก็หื้อฮักน้อง หมั่นเอาน้องไปเซาะว่าหากิ๋น จะไปขี้คร้าน เดี๋ยวตายายเปิ้นจะฆ่าหัว เมื่อเจ้าใหญ่มาแล้วเนี่ย ตั๋วปู๊ก็หื้อถ้าฟังเสียงก๋องพญาอินทร์ เมื่อก๋องพญาอินทร์ดังเมื่อใดก็หื้อขันตั้งเปื้อบอกเวลา ถ้าได้ยินเสียงก๋องเมื่อใดก็ขันตั้ง จ๋นเถิงขันหล้าขันเลย หื้อลูกจ๋ำกำแม่ไว้เน่อ ว่า แม่เปิ้นสอน ศรัทธาญาติโยม แม่เปิ้นสั่ง แม่เปิ้นสอน สะปะสะปัน แม่เปิ้นสั่งเปิ้นสอนไว้ บ่หลับนะ แม่ไก่นั้นสั่งสอนลูก ตั้งแต่ค่ำจ๋นเถิงแจ้ง สอนลูกสะปะสะปัน พอเถิงเมื่อเจ๊า ตายายก็ปากั๋นลุก ยายก็ต๋ำน้ำพริก ฟั่งเอาพริกมาต๋ำดังไฟ เข้าใจ๋ ดังไฟ ดังไฟ ปู่ตาก็เข้าไปเล้าไก่ ยับไก่แม่ดำได้ เมื่อปู่ตายับไก่แม่ดำได้ก็ก๋ำคอมาปาด ศรัทธาญาติโยม ปาดคอ เลือดแม่ไหลนอง แล้วก็เอาเผาไฟ ลูกไก่ตังเจ็ดนั้นน่ะ ก็เหมือนถูกเด็ดหัวใจ๋ โอ้ย ฮ้องกั๋นเจี๊ยบจ๊อบ เจี๊ยบจ๊อบ ฮ้องกั๋นเจี๊ยบเจี๊ยบเจี๊ยบเนาะ มันหันแม่มันเอา เปิ้นเอาแม่มันเผาไฟเนาะ ลูกไก่ก็ว่า เฮาจะอยู่ไปเปื้ออะหยังน้องเหย แม่เฮาต๋ายไปแล้ว เฮาก็บ่มีความหมายเป๋นลูกกำพร้า ใหญ่มาตาก็จะเอาเฮาฆ่ากิ๋นแถม ฉะนั้น เฮาควรต๋ายตวยแม่เหียเต๊อะ ไก่ลูกเก๊าเปิ้นว่านะ ฮะ อ้าย หมู่เฮาต๋ายดีกว่าก่าบ่อยู่ บ่ควรจะอยู่แถมต่อไป เมื่อเปิ้นบ่ฮักแม่เฮา ขนาดแม่เฮาเปิ้นยังบ่ฮักแล้ว เปิ้นจะฮักเฮาแถม เปิ้นคงบ่ฮักเอกอะ ลูกไก่ก็เดือดกั๋นเซ้า ปู่ตาก็เผาไฟ แกจะลกขนละ เอาเผาไฟ ทีนี้ก็ลูกไก่ก็เอาตี๋นกอดกั๋น ศรัทธาญาติโยม ลูกไก่ตึงเจ็ดนี่นะ เอาตี๋นกอดกั๋นแล้วก็กระโดดเข้าก๋องไฟ ปู่ตาก็ เออ เอา เอกอะ จะเอาออกก็บ่ได้ละ ไฟปุ้งจะลั่นจะลั่น เออ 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 ได้กะเออแหละ ลูกไก่ก็ต๋ายไปหมด ปู่ตาก็ เอาวะ เสี้ยงจูบมันเหีย ตึงแม่ตึงลูกนั่นนะ เดี๋ยวกูจะต้มยำใส่บาตรหมดอะ ใผมาขอหื้อสูมาต๋ายกั๋นนี่ เมื่อสูมาต๋ายกั๋นนี่ก็ จับ กูจะต้มตึงน้อยตึงใหญ่หมดอะ ปู่ตาเนี่ยยายก็เลยต้มไก่ แล้วเอาถวาย เอาใส่บาตรตุ๊เจ้า ตุ๊เจ้าก็อนุโมทนา เมื่อได้ฉันแล้ว ฉันแล้วก็ ส่วนตี้เหลือโยม เอาไปกิ๋นกั๋นนะ ว่า อาตมาลาก่อนนะ ตุ๊เจ้าเปิ้นได้ปั๋นปอนแล้วเปิ้นก็ลาไป โดยอันพระอานิสงส์แม่ไก่และก็ลูกไก่ ความกตัญญูของลูกไก่แล้วก็อานิสงส์ความกตัญญูต่อข้าวตายายของแม่ไก่นั้น ก็เลยทำหื้อลูกไก่กับแม่ไก่นั้นไปเกิดเป๋นดาวี หรือว่าเป๋นดาว ฮ้องว่าดาวลูกไก่ หรือว่าไก่น้อยดาวี มาจ๋นเถิงปัจจุบันนี้ ศรัทธาญาติโยม นิทานเรื่องนี้มีคนมาถามอาตมาภาพว่า แล้วตุ๊เจ้าอะมีความผิดก่อ ในฐานตี้ว่าตุ๊เจ้าหื้อเปิ้นฆ่าไก่ ตุ๊เจ้าเปิ้นบ่ผิด เพราะเปิ้นบ่ฮู้ ญาติโยมจะใส่อะหยังเปิ้นบ่ฮู้ เปิ้นบ่ฮู้หรอก บางต๋ำราก็บอกว่า ตายายเนี่ยนิมนต์ตุ๊เจ้ามานอนตี้บ้าน บ่ใจ้ บ่ใจ้ ตุ๊เจ้าเปิ้นปักกลดไว้แล้ว เปิ้นนอนหั้นนะ เปิ้นพักตี้หั้นนะ เพราะว่าตุ๊เจ้าฮู้หันเป๋นใจ๋ ตุ๊เจ้าก็ต้องผิดอาบัติผิดศีลก่ะ เปิ้นบ่ฮู้ ตุ๊เจ้าเปิ้นบ่ฮู้ เพราะว่าเปิ้นนั้นน่ะ เปิ้นเป๋นต๋นนิมนต์ เมื่อญาติโยมนิมนต์เปิ้นก็ฮับไว้ แต่เปิ้นบ่ฮู้ว่าตาเนี่ยยายจะฆ่าไก่เนี่ย เปิ้นบ่ฮู้นะ ตายาย ตุ๊เจ้าฮู้แล้วยังบ่หนี ตุ๊เจ้าอะน่าจะหนีไปก่ะ น่าจะบ่อยู่ก่ะ เปิ้นปักกลดไว้แล้ว เปิ้นก็บ่ใจ้ฮู้ว่าตายายจะฆ่าไก่หื้อหรอก เปิ้นก็บ่ใจ้ฮู้นะ อันนี้มีญาติโยมเกยมาถามอาตมาว่า เออ อินดูฮะ อินดูแม่ไก่ อินดูลูกไก่ แล้วปู่ตาเนี่ยยายนี่เป๋นจาใด ปู่ตาเนี่ยยายนี่ไปเกิดจาติใดก็ได้ปั๊ดแม่ ได้ปั๊ดเมีย ได้ปั๊ดแม่ เกิดจาติใดก็ได้ปั๊ดพรากจากเมีย พลัดพรากจากแม่ แม่ต๋ายตั้งแต่น้อยกา หยังกา อันนี้เป๋นเรื่องของไก่น้อยดาวี หรือว่าดาวลูกไก่ตี้อาตมาได้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เออ เอาละ ต๋อนนี้ 4 โมงเกิ่ง ศรัทธาญาติโยม 4 โมงเกิ่ง อาตมาภาพก็จะได้ขออนุญาตเปิดสายอู้กับศรัทธาญาติโยมเนาะว่า เออ อาตมาอู้คนเดียวก็ง่อมแต๊ อาตมาภาพก็จะเปิดสายวางสายอู้กับศรัทธาญาติโยมเน่อว่าอยู่ตังใด ฟังแล้วอย่างใด อี้นะ เดี๋ยวอาตมาจะวางสายหื้อศรัทธาญาติโยมเน่อ อาตมาจะเปิดสายหื้อญาติโยมเน่อ 089 214 0135 089 214 0135 เอา ญาติโยมลองโทรมาว่าอยู่จุดไหนตังใด เป๋นจาใด ลองโทรมาได้เลยเน่อ วางสายหื้อแล้วเน่อ มีก่อหาวันนี้ บ่าลางว่าจุเฮาง่อมก้าวันนี้ เออ วันนี้บ่ฮู้นะ เจริญปอน กราบไหว้สาเจ้า แม่เณร ฟังอยู่เน่อ ชัดเจนดีเจ้า แม่สายทอง เจ้า เอ็นดูแต๊ กัดอกเหรอ กัดอก เจ้า ก็ตึงบ่กิ๋นเจ้า ได้เป๋น 10 กว่าปี๋ละ โอ้ย เจ้า ตึงบ่ใค่อยาก เออ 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 ก๋ำลังใจ๋เน่อ ท่านเณร ครับ เจ้า แม่สายทอง เจ้า สาธุ สาธุ เจ้า เอ้า นกเปิ้นนักแต๊ ต้นไม้เนาะ เออ เจ้า ดู นกนักขนาด โอ้ แม่สายทองนี่ ดู เออ นกกางเขนนี่นะ ถ้ามันแก่ นกกางเขนนี่ถ้ามันแก่นี่เสียงมันจะอู้นะญาติโยม มันฮิอู้นะ นกกางเขน นกขี้เจี๊ยบเนี่ย เจริญปอน กราบไหว้สาเจ้า ฟังตวย บ่ดีใค่ฮ้อยตวยแต๊ ฮั่น จากไหนแม่ แม่วางเจ้า แม่วางเนาะ แม่วาง เออ บ้านหยังแม่ บ้านหัวฝายเจ้า หัวฝายเนาะ ฟังมันม่วน แล้วก็ใค่ฮ้อยตวยนะ กอดอกเนาะ กอดอกเนาะ เจ้า โอ้เฮ้ย เจ้า ฟังแล้วก็ดี เจ้า ครับ ชัดเจนดีเจ้า ชัดเจนเนาะ เออ เอา อยู่ดีมีสุขเน่อ แม่วางสายหื้อกำ เออ ขอบคุณ 0892140135 เจ้า เจริญปอน กราบปรึกษาลูกเณรเจ้า โอ้ แม่พร เจ้า ตะคืนได้เข้าธรรมะคลายเครียดสักกำ สลบสลายลูกเณร โอ้ ไปดอย ขึ้นปากตางขึ้นดอยนะ 1 ชั่วโมงครึ่ง ป๊าด เขย่าไปอย่างนั้นน่ะ เจ้า ตางบ่ดี เป๋นลูกรัง เป๋นหลุม เป๋นบ่อ ขึ้นไป จ๋นเถิงยอดดอย ชั่วโมงครึ่งเจ้า ป๊าดโธ่ โอ้โห กลับ ติ๊กลงมา ติ๊กลงมาแหม ป๊าดเจ้า สลบสลาย อู้ ลุงหนุ่ย ลุงหนุ่ย เดี๋ยวเข้ามาเน่อ โอ้ ไม่ไหวละ ไปเถิงเนี่ย ไปเถิงไหนเถิงเบาก็คงโหดอะ หลับไปเลยจ้ะ หลับไปเลยบ่ จ้า วันนี้ฟังลูกเณรอยู่เน่อ ครับ ขอบคุณแม่พรเน่อ จ้า เจ้า เออ สาธุ ก๋ำลังใจ๋ลูกเณรเน่อ ครับ ขอบคุณแม่พรเน่อ ขอบคุณแม่พรเน่อ แม่พรป่าเส้าเนาะ เออ นี่กะ นี่กะ มา อู้กั๋นมาเรื่อยๆ ศรัทธาญาติโยมเหย หั้น โอ้โธ่ เจริญปอน โอ้ จากตางใดป้อ ป้อบุญมี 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 แม่ก๋าง ฟังคลื่นตังครับ เออ อี้กะ โอ้ ป้อบุญมีหายไปเมินแล้วเนี่ย ป้อบุญมี แล้วก็ ครับ เติงหา ก็เติงหา ชัดเจนดีครับเด้อ ครับ เป๋นก๋ำลังใจ๋เจโตดีลูกเณรเด้อ ครับ ครับ ไหว้สา ไหว้สา ขอบคุณป้อบุญมี ป้อบุญมีเมืองก๋าง ป้อบุญมี เอ้า เปิ้นก็อันเมินแล้วเนาะ เปิ้นบ่ได้โทรมานะ ป้อบุญมีนี่นะ เจริญปอน ไหว้สาเจ้า เณรเอาลาด สวัสดีน้องเจตวยเน่อลูกเน่อ อันนี้ วันนั้นขอบคุณเน่อ ตี้โยมแม่บัวบุญได้เกณฑ์อันนั้นตวยนะ อ๋อ แม่บัวบุญ เออ แม่ใค่หัวเนาะ วันนั้นตี้เกณฑ์อันนั้นนะ หรือว่าจะโทรถามว่า อันป้อหนานวลมาก่อ มันโทรบ่ตันวันนั้นน่ะ เมื่อคืนน่ะ เออ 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 โยมแม่ใค่หัว แม่ โยมแม่บ่หลับได้โล นั่งใส่กระดุมเสื้ออย่า เออ เออ อ๋อ ได้เกณฑ์ได้เปิ้นละร้อย อย่า ขอบคุณนักๆ เน่อ ครับ แล้วลือวันนั้นน่ะ แม่แดงรัตนาเปิ้นนั่งไห้บ่กะ อ๋อ แต๊กะ นั่นกับปี้หมอยว่า ไปลืมยายแดงได้จะได้ โห สุมา เตอร์ เออ ปี้พิสมัยเปิ้นว่าอะเหรอ เออ ลืมยายแดงเนี่ย เออ เออ แต่คืนโยมแม่ก็ฟังเนี่ย ม่วนดีโล พระอันอาจ๋ารย์สมชาติร่วมตวยอะ อ๋อ แต่คืนนี้นะ เจ้า ครับ แม่ฟังกู้เตื้อเลย ม่วนดี หื้อเปิ้นมาจัดตวยเอี้ยเน่อ ครับ ขอบคุณนั่นน้องใหม่ตวยเน่อ ตี้เปิ้นเอามาจัดตวยนะ ครับ ครับ เจ้า สาธุ แม่หื้อกำลังใจ๋เน่อเจ้า อ๋อ ขอบคุณแม่บอบอ แม่บัวบุญ เจ้า เจ้า แม่บัวบุญนี่ก็เต้า นี่เปิ้นฟัง เปิ้นฟังหลวงลุงปุ้น โอ้ ศรัทธาญาติโยมก็ยังบ่ห่างบ่หายกั๋นเนาะ เวลาไหนก็โทรหากั๋น เจริญปอน ไหว้สาเจ้า เณรฮัก จากตางใด จ๋ำได้ก่อ อ๋อ อันยายแดงเนาะ แม่นนี่หยัง แม่ทอน แม่ทอนเนาะ แม่ทอนต้าโจกเนาะ แม่น เออ แม่ทอนต้าโจก ทุกสิ่งทุกอย่างนะ เจื้อเณรฮักทุกอย่าง ใจ๋ดีแล้ว ใจ๋ดีแล้วเนาะ ใจ๋ดีแล้วเนาะ เป๋นอย่างอั้น นักกะ เจ้าไปถาม นักกะ เฮา ไปถามเณร เออ เฮาบ่มี เฮาบ่มี เป๋นว่าของในบ้าน นั่นนะ นั่นนะ เออ ของดี นั่นนะกะ ของดี เออ นะ หื้อแม่ ในบ้าน เออ แม่ ยอมฮับเจ้า เออ แม่ก็พยายามทำหื้อดีเน่อ เอา เอาเมียมา ก็บ่ได้นิสาเปิ้น เออ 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 ขออนุญาตกับเปิ้น ปู่ย่า เจ้าปู่ย่าเนาะ เจ้า เออ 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 แก้เหียแม่ แก้เหียเน่อ ฮะ แก้เหียเน่อ แก้หมดแล้ว แก้หมดแล้วเนาะ สบายใจ๋ละ แก้ใจ๋ดี บ่มีหยังสักอย่าง เออ แล้ว สาธุ สาธุ อนุโมทนาแม่ นะ สุขแรง ขอบคุณเน่อ ขอบคุณเน่อ นี่ก็เปิ้นก็มาขอแก้ปัญหา ก็บอกคือเปิ้นไป ศรัทธาญาติโยม 0892140135 เอา ศรัทธาญาติโยมโทรมาได้อยู่เน่อ หั้น โอ้ เจริญปอน เจริญปอน ติดแล้วเน่อ ยายพร ยายพร เจ้า เออ ว่าจะได้หายายพร ฟังนิยายตะกี้นะจ๊ะ ฟังนิยายตะกี้อะ เออ น่ะ เออ เอานิยายน้อยเลยอะ น่ะกะ เจ้าไปแอ่วตัด จะได้ฟังก็จำ เออ ไปแอ่ว ออกไปดี อันน่ะ แอ่วตูบกาดเนาะ ยายพร ยายพร ก็แล้วไข้หัวอะ เจ้าอะ เออ ไข้หัวหยัง ฮะ ไข้หัวหยัง คือแล้วนะจ๊ะ ใต้ปัญหาเลยนะ อ๋อ ใต้ปัญหาเนาะ เออ เฮาไปล่าเปิ้น เฮาไปล่าเปิ้น ยายใต้ปัญหา ถ้ามาหานั่นน่ะ ยายพรใต้ปัญหาเนาะ ปัญหา 59 เนี่ย เออ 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 ครับ เออ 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 อะหยังไปปวกเนี่ย อะหยังไปปวกเนี่ยเนาะ ปวกก็คือฟองน้ำเนาะ ฟองน้ำอะ มันไปปวกน้ำอะ อ้าว ขอบคุณ เออ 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 เอา ขอบคุณยายพรเน่อ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ยายพร เออ ม่วนดีนะ ยายพรนี่นะ เฮาเคียวยายพรก็ม่วน แต่เปิ้นก็อู้ ก็ม่วนดี ยายพรเอกลักษณ์ของเปิ้นมาอย่างอั้นเนาะ เจริญปอน เจ้า ไหว้สาพระอาจ๋ารย์ลุงเณรและเจเจโตยเจ้า แม่สมพัฒน์เนาะ เจ้า เออ แม่สมพัฒน์ ฟังอยู่เน่อ ฟังอยู่ตลอด ครับ แต่เมื่อคืนก็ฟังแต่บ่ได้โทร เออ บ่เป๋นหยัง เจ้า ม่วนดีเนาะ ดาวลูกไก่นะ อินดู อินดูไก่เนาะ อินดูแม่ไก่ ก็เลยไปเกิดเป๋นดาวตึงหมดเลยเนาะ ลูกมันเนาะ เกิดเป๋นดาวตึงหมด เจ้า เป๋นก๋ำลังใจ๋ เออ พระอาจ๋ารย์ลุงเณรเน่อเจ้า ครับ ยินดีแม่สมพัฒน์เน่อ เจ้า เจ้า ไหว้สาเจ้า แม่สมพัฒน์ แม่ย้อยสันทราย แม่จันทร์โสมมีไหน แม่จันทร์โสม แม่จันทร์โสมมี เออ เดี๋ยวๆๆ เออ เฮ้ย แม่เฮ้ย แหะ แหะ อาตมากดขว้างก็ลุไปหมด เออ ไม่มีสักสาย เออ อ่ะ มา มีอยู่ก่อ มีก็โทรเข้ามา 0892140135 วันนี้ตังฝางมีไหน เออ ตังฝางมีไหน มม มีสันทราย มีสันก๋ำแปง มี เออ ตังฝางหายเน่อวันนี้นะ แม่หยังก่อ เออ ตังฝาง แม่สูนน้อย แม่สมศรี นันทาราม โด แม่จันทร์โสม แม่ปานี หายไปตังใดฮู้หมดในวันนี้ อ้าว โทรเข้ามาเน่อ มีอยู่ก่อหา 089 214 214 0135 โอ๊ย ก็มาลืมเบอร์ตั๋วเก่าอย่าได้นะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์เณรล่า โอ้ แม่ พลอย แม่พลอยฟังตั้งแต่อันต้นรายการแล้วเจ้า มาละ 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 เออ ตัง เอ็นดูลูก เอ็นดูลูกไก่ เพราะปกติแม่พลอยก็จะฮักไก่อยู่แล้ว ต้องเอ็นดูหนักให้มันแข็ง ครับ วันนี้ท่านอาจารย์ไม่ได้มาแตนท่านพระครูเนาะ ครับ วันนี้มาแตนตุ๊ลุง อ๋อ แตนตุ๊ลุง ครับ แล้ววันศุกร์ก็มาแถมเนาะ วันศุกร์ก็มาแถม มาวันอังคารปกติเนาะ อังคารปกติ ได้หล่อน้ำมนต์ ครับ ครับ เจ้า บ่ได้ตั๊กเจเจเลย หลายเตื้อละตี้เตยหาเจเจนะ ครับ ขอบคุณหลายๆ ครับ ตี้เตยหาน้องเจเจ เจ้า ไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ ครับ แม่พลอยฟังอยู่เจ้า ครับ ยินดีแม่พลอย ยินดีแม่พลอย โอ้ นกปิ๊ดจะลิวเปิ้นนัก นกปิ๊ดจะลิวเปิ้นนักอะ แม่พลอยอะ เออ ปิ๊ดจะลิวเดือดเศร้าเฮ้ยเนี่ย เจริญปอน ไหว้สาเจ้า ฟังอยู่เน้อ อาจ๋ารย์เณรลักษณ์ หาจากตางใดแม่ แอบตองตวย ฟังตวย เผี้ยวบ้านตวย เผี้ยวต้นไม้ต้นกอก เออ จากตางใดแม่ ฮะ เจ้า จากตางใด สาธุเจ้า จากตางใด บ้านนาทาราม อ๋อ แม่สมศรี แม่สมศรี เออ ได้ยินอยู่ ได้ยินถามหาอยู่แค่ เออ น่ากะ แม่สมศรี บ้านนันทาราม อำเภอฝางอี้กะ ตางฝาง นึกว่าตางฝางหายหมดแล้วนี่ เงียบปิ้งนี่เนาะ เออ อุ๊ยอินสะเมิงไปไหนอะฮะ เจริญปอน สาธุ กราบไหว้สา สามเณรเอาลักษณ์ ครับ แม่อินทนิล ศรีดี อยู่แม่สุนน้อยนะลูกเน้อ เออ แม่อินทนิล ติดหลุดเข้ามาแซงสำรวจอะ วันนั้นละกำนั่นนะ จ๋นปะจบรายการโทรตึงบ่ได้ว่ะ หายไปเมินนะแก แม่อินทนิล โอ้ แม่อันตั้งแต่อันตี้อาจ๋ารย์สมชาติเปิ้นมาประกาศว่าอันจะปลูกอันอะหยัง ต้นไม้ห้าพระองค์น่ะ แม่ก็โทรไปฮับปากเปิ้นเอาจองสักนึ่งต้นน่ะ ลูกเปิ้นมาแม่ก็เลยบ่สบาย เป๋นเจ็บแอว เป๋นลุกบ่ได้ เตียวบ่ได้ โอ้ โอ้ จ๋นต้องฮอดบ่าเดี่ยวเนี่ย แต่ก็ใจ๋บ่วิตกนะ เฮาก็เอากรรมฐานเฮาเนี่ย เออ เออ โอ้ น่ากะ ว่ามันเป๋น เฮาเนี่ยอะหยัง เปิ้นว่าต้องอันนั้นต้องอันนี้ แม่ก็เยียะแล้วหมดอะ เออ ถ้าจะเป๋นกรรมเก่า เฮาก็เจื้อเรื่องกรรมเนี่ยเนาะ เฮาก็เลย ครับ ครับ แต่มันเถอะ เนี่ย ได้ โอ้โห ทีนั้นนึ่งข้าวอะหยังก็บ่ได้ อันหุงข้าวกิ๋น แล้วเป๋นเดือนป๋ายกว่ามันกล้าหุงข้าวนั้น มันได้สะแตะ สะแตะมือเดียวมันได้แล้ว นึ่งข้าวได้ เดี๋ยวนี้แต่นึ่งอะหยังได้พ่องละ ได้แล้วเนาะ เออ เออ วันนั้นต๋อนไปร่วมเปิ้นงานวัดพระบาทอุดม เฮาก็หยาบไปตวยเปิ้น โอ้ ก็ม่วนอกม่วนใจ๋ ฝากซอง ฝากอะหยังไปฮอมกั๋น เออ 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 วันนี้อันไปทำบุญตี้เปิ้นดำหัว อันวัดพระศรีสองเมือง เห็นเฮาก็ฝากไปฮอมเปิ้น เห็นเฮาก็ม่วนใจ๋ สบายใจ๋เนาะแม่เนาะ เปิ้นเนาะ โอ้ เฮาก็ม่วนใจ๋ เออ เฮาก็เนี่ย แยะอยู่บ้านเนี่ยนี่ โอ้ วันนั้นแม่ฟังลูก เดี๋ยวนี้น้องลักษณ์มาแตน เอาแม่โทร โทรยังได้แซงเขาตึงบ่ได้ จ๋นต้องฮอดหมดรายการอะ วันนี้ก็กองว่าแล้วก็โทร เห็นเนี่ยฮะ เขาจะว่าติดบ่าเดี่ยวเนี่ย วะ เลี้ยวใจ๋ โอ้ย แต๊ เป๋นล้ำเป๋นเหลือ เออ เออ เนี่ย ยังใหญ่ดีได้ น่ากะ เออ แม่ชัดเจนนี้นะเจ้า ครับ มันฮ้อน มันฮ้อนบ่ได้ ฮ้อนนะ ฮ้อน ขนาดอะ ฮ้อนขนาดนะเนาะ วันนี้นะ เออ ก็เติงหา ครับ กราบไหว้สาเน้อลูกเน้อ ครับ อยู่ดีมีสุข ปี๋ใหม่ก็สุขภาพแข็งแรงเน้อ ครับ สาธุ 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 แม่ เจ้า แม่ สาธุ แม่ อนุโมทนา อินทนิล เจ้า เออ มาละ แม่อินทนิล เออ เปิ้นก็มากั๋นเนาะ ศรัทธาญาติโยม โอ้ อะไรนักเหลือเนี่ย แม่เหย โละ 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 โอ้ย เออ อะไรกั๋นเนี่ย มีอยู่ก็ 0892140135 ค้างแหม 16 นาที เออ ค้างแหม 14 นาที เออ ไป 16 ตี้ไหนอะ 93328 โอ้ ศรัทธาญาติโยมเปิ้นก็ยังฟังกั๋นอยู่เนาะ เจริญปอน ไหว้สาเจ้า จากตางใด แม่มะลิวัลย์ บ้านคายเจ้า โอ้ แม่มะลิวัลย์ พิเคราะห์งาน ใช่แล้ว บ้านคาย บ้านคาย วันละ แต่ว่าแม่ไปยังบ่เจอลูกเณรเนาะ เออ ลูกบ่ได้ไปสักกำแม่ ลูกเณรบ่ได้ไปสักกำ น่าค่ะ อ่ะ เอาวะ วันนั้นแม่ไปอันน้ำบ่อสาวา ว่าจะได้เจอลูกเณรก็บ่เจอเลย เออ ช่วงนั้นถูกกักตั๋วแม่ แต่ว่านี่ก็บ่เจอ เออ แต่ว่าช่วง แม่ไปเนาะ เออ ช่วงนั้นถูกกักตั๋ว ช่วงตี้จะไปลำปำ สมาถูกกักตั๋วเหีย ปะตุ๊ลุงดอยอยู่เจ้า เออ ปะเปิ้นเนาะ เจ้า เออ ก็เดี๋ยว อภิชาติแล้วก็ปะเจ้า ปะเปิ้นเนาะ ตุ๊ อันหยังอันก็ตุ๊ลุงดอยเนาะ ครับ ตุ๊ลุงยอง โด โอ้ ตี้วัดนิคมเข้าปะหลาย แต่ว่าเนี่ย เออ แต่ว่านี่ปะกั๋นนักอะเนาะ เจ้า เออ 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 แม่นึกว่าจะปะลูกเณร บ่ปะ เออ ลูกก็บ่ได้ไปสักกำ สุแม่เน่อ บ่ได้ไปสักกำ อ้าว ขอบคุณแม่เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋อยู่เน่อ ครับ แม่มะริวรรณ แม่เน่อ ครับ เจ้า แม่มะริวรรณ พิเคราะห์งาน บ้านคาย เจ้า เออ บ้านคาย เออ เปิ้นก็โทรมา เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้ออาตมาภาพ ก็ยินดีเน่อแม่เน่อ เนาะ อ้าว เวลาเหลือแถม 10 นาที เหลือ 12 นาที 12 นาที เจริญปอน เจ้า ลูกเณรเจ้า จากตางใด อ๋อ อันอยู่แม่โจ้สันทราย แม่โจ้สันทราย เจ้า แม่โจ้เนี่ย ใก้ๆ ใก้ๆ มอแม่โจ้เนี่ยเจ้า เออ แม่จื้อแม่หยัง แม่ศรีพันธุ์เจ้า เออ แม่ศรีพันธุ์เนาะ รายก๋านฟัง แม่ก็ฟังลูกเณรตลอดเลยนะ ม่วนดีอะ ม่วนแล้วมันได้สติดีเนาะ ครับ ฟังต้องมีสติ ถ้าบ่มีสติก็บ่ได้ปัญญาธรรมะเนาะ นั่นน่ะกะ นั่นน่ะกะ ฟังให้ต้องได้ประโยชน์ นะ นั่งทุกวัน นั่งทุกวันนะ สมาธิเนี่ยนะ เออ ตั้งนี้ไปก็จะนั่งแหมทุกวันนั่นแหละ เออ ดีละ มันนักเนาะ มันเป๋นธรรมชาติไปแล้วนะ ท่านเนาะ ครับ มันเป๋นธรรมชาติ ต้องอยู่กับมันให้ได้ ถึงอายุจะนักแล้วก็จะมันก็ เอา ต้อง อายุปูนนี้แล้วบ่เป๋นหยัง ต้องอยู่กับมันหื้อได้อะแม่ บ่าเดี่ยวอะ ต้องอยู่กับมันให้ได้ ครับ ข้าวเฮายังกิ๋นตึงวันเนาะ ครับ นั่นกะ เจ้า ขอหื้ออันลูกเณรอยู่สุขสบายเน่อ แข็งแรง แข็งแรงเน่อ ครับ ม่วน ม่วนดี ลูกเณรอู้ ลูกเณรเทศน์ม่วนดีอะ แม่ชอบ มันแบบ มันฉะฉานดีนะ นั่นนะ ปื๊นบ้านปื๊นเมืองอะเนาะ เจ้าค่ะ ครับ เข้าใจ๋ง่ายดี สาธุ ขออยู่ดีมีสุขเน่อ ครับ สาธุ ขอบคุณเน่อ สาธุ แม่ศรีพันธุ์เน่อ แม่ศรีพันธุ์นี่ก็ โอ้ แม่โจ้ เจ้าเน่อ สาธุ ครับ สาธุ ครับ แม่โจ้สันทราย โอ้ ศรัทธาญาติโยมเหย เปิ้นก็โทรมากั๋นเอี้ยเนาะ เป๋นก๋ำลังใจ๋กั๋นเอี้ยเนาะ แม่พันธุ์ป่าบง หายไปเน่อ แม่พันธุ์ป่าบง แม่จันทร์สม มณีจักร แม่ปานี มณีจร ดู วันนี้มีเตวบุตรหาย เตวดานัก เตวบุตรมีก้าป้อบุญมีคนเดียว เตวบุตร นอกนั้นเตวดาทั้งนั้น โอ้ เปิ้นว่า เตวบุตร เตวดานึ่ง เตวบุตรนึ่งต๋น น้องเบี้ยว ครับ บารมีธรรม น้องเบี้ยว น้องเบี้ยว ครับ มาแล้วครับ เออ ครับ วันนี้ก็ แต่ว่านี่ก็คนหลายอยู่นะ ทวีครับ แต่ว่า โอ้โห คนหลาย หลายเนาะ ครับ ก็เสียดายตุ๊กปี้บ่ได้ไป เดี๋ยวได้นั่งอู้กั๋นเนาะ จ้า ไปสักครั้ง โอ้ บ่บอกกั๋นลูก จะไปบ่บอกกั๋นลูก จะซ่อรถ เสียดาย ก็ ก็จะได้ผมก็ขออนุโมทนาบุญกับตุ๊กปี้ตวยเน่อ ตี้จัดรายก๋านหื้อกั๋นฟัง ครับ น้องเบล จะได้หื้อก๋ำลังใจ๋ตวยเน่อ เจเจตวยเน่อ น้องเบลบ่ฮักกั๋นแต๊ หื้อก๋ำลังใจ๋ตวยเน่อ ครับ น้องเบลบ่ฮักกั๋นแต๊ บ่ฮักได้ใดอะ ออกตอกเจเจมันบ่ไปเนาะ น้องเบลบ่ฮักกั๋นแต๊ ครับ จะได้ก็คือกำลังใจ๋ครับผม ครับ ครับผม น้องซื่อมาฮักกั๋นแต๊ น้องซื่อ น้องซื่อ ฮะ 654736 เจริญปอน เจ้า มาแล้ว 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 คนงามมาแล้ว คนงามตอนตอน อัลล่ะ โอ้โห ยอดมาทันทีเนาะ ยอดมาทันทีทันใด มาทันที เสียใจ๋ตวย เว้ยนี่บ่ได้กิ๋นลาบตวยเณรน้อยจ้า เออ เนาะ ว่าได้ยินข่าวว่า มีจะหลายลาบเนี่ย ลาบป๋า ลาบควาย ลาบหมูอะ โอ้ เออ เออ ขอโทษ มีสปาสเปดเน่อ เหนื่อยเนาะวันเนี้ย มีน้ำพริกผักนึ่งตวยละ มีแมงคั่วตวยละ เออ เออ ก็บอกออกกั๋นแต๊นะ สองคนน่ะ ฮะ มันไก๋เกิน มาส่งก็บ่ได้ตะ เออ หน้ากากมันไก๋เกินไป เออ อันเอาอี้ดีก้า เหมือนอาจ๋ารย์นิพนธ์น่ะ ฮะ หยาดน้ำไปเถอะ เน่อ เจเจเน่อ จ้ะ เจ้า อันดีกั๋นเน่อ นมัสการเจ้า ครับ ขอบคุณปี้ ปี้สมัย เออ เปิ้นมาอู้มาจ๋ากั๋นเนาะ วันนี้อี้ก็ยอดกั๋นพ่อง อู้กั๋นพ่องเนาะ ศรัทธาญาติโยม อาตมาก็เอี้ยนี่ มีก๋ำลังใจ๋กั๋นด้วยศรัทธาญาติโยมเนี่ยนี่ เออ ถ้าก้าอาตมาเองก็อู้ไปก็มานะ ก็เดี๋ยวหมดเวลาก็หมด เฮาได้ฟังศรัทธาญาติโยมเหียก็เลี้ยวอกเลี้ยวใจ๋บ่ เออ เลี้ยวอกเลี้ยวใจ๋ตี้มาอู้กับศรัทธาญาติโยม เฮามีก๋ำลังใจ๋ 83863 เจริญปอน เอาแหมสายนึ่ง เจริญปอน ไหว้สาเจ้าลูกเอ้ย อ้าว ว่าจะใดครับ แม่เลี้ยงใหญ่ปูน แม่จัน ก๋ำลังอยู่ ก๋ำลังใจ๋ ขอบคุณ ขอบคุณแม่จัน แม่เลี้ยงใหญ่ปูน เจ้า ของได้เป๋นแม่เลี้ยงอย่างเจเจว่าเน่อ แน่นอนกะ แน่นอนกะ เปิ้นเป๋นแม่เลี้ยงใหญ่ปูน เปิ้นไปปูนเกียร์ มีอย่างแล้ว เจเจ อยู่ไปก็ทำบุญไปอะ เมินมันอย่าปิ๊กบ้านเก่าแล้วก็ มันเฒ่าแล้วแก่แล้วลูก เออ ยังแข็งแรงอยู่เนาะ แม่เฮานี่นะ แปดเก้าปี๋อะ ถึงมา ถึงมานะ ลูกเอาจัดหนักนะ ครับ เออ จะได้กะเป๋นก๋ำลังใจ๋หื้อแม่ตวยเน่อ เจ้า แม่อยู่ดีมี ครับ แม่อยู่ดีมีสุขเน่อ เจ้า แม่อยู่ดีมีสุข แม่จัน เอาละ ศรัทธาญาติโยม อาตมาก็เลยเวลามาพ่อง ปิดละ ปิดละ อาตมาก็ วันนี้ก็มาตกมาแตนเปิ้น วันนี้ อู้กำใดผิดพลาดไป ขอสุมาอภัยเน่อ กำเดียวก็ฟังรายการต่อจากอาตมาก็จะเป๋นรายการของท่านผู้กองชัยพร พิมพ์สมุทร ก็เดี๋ยวก็ฟังต่อไปเน่อ ว่าเปิ้นจะมีอะหยังพ่อง เอ้ยนะ ศรัทธาญาติโยม สาระต่างๆ เพลงตวย วันนี้ก็มี เปิ้นจะมีเพลงหื้อฟังตวย เปิ้นบอกว่าเพลงลูกทุ่ง ลูกกรุง สากล สตริง หรือว่าเพลงสากลยอดนิยมก็มีเน่อ ถ้าขอมานะ เออ ขอมานะ เออ เปิ้นจะมีหื้อ เอาละ สำหรับอาตมาวันนี้ ขออำลาศรัทธาญาติโยมไปก่อน สุขได้ล้ำ ธรรมได้เลิศ ปอนได้ประเสริฐ จงบังเกิดแก่คณะศรัทธาญาติโยมเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร เมาไม่ขับ แล้วจะกลับอย่างไร กลับไม่ได้ก็อย่าเมา อยากมีชีวิตยืนยาว ต้องเมาไม่ขับ เมื่อขาด สติ อย่าริเดี๋ยวจะสะดุ้ง เสียเลือดให้ยุง เบาฝ่าไปยุ่งกับแมง การดื่มสุราทำให้สมรรถนะในการขับขี่ลดลง อุบัติภัยเกิด จนเครียด จนเครียด กิ๋นเหล้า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  จน เครียด กิ๋นเหล้า ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้ามา